น้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง ขอกราบแนบไต่ไหว้สาถวายความเคารพ มายังครูบาอาจารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ตนจุ๊องค์ทุกวัดวาอาราม แล้วก็เจริญปอน เจริญชัย เจริญสุข มายังบรรดาป้อออกแม่ออกศรัทธาสาธุชน คนดีตังหลายเนาะ ตี้เปิ้นได้เปิดวิทยุเปิดเครื่องฮับนะ ฟังกั๋นอยู่ตังบ้านตังจองตังหอตังเฮือน บางทีก็ตังวัดตังวาตวยเนาะ เพราะว่าวันนี้เปิ้นไปนอนวัดกั๋น ค้างอยู่ตี้วัดจัดหลายนะ แต่เปิ้นบ่ได้ไปก็มีนัก ก็ฟังกั๋นไป เจ๊านี้ก็เป๋นเจ๊าวันเสาร์แล้ว ศุกร์เอาเหล้า เสาร์เอาหน่วย เป๋นรายก๋านจัดสถานีหรือว่าจัดรายก๋านเป๋นเจ๊าสุดท้ายของตุ๊ลุงเนาะ จากหั้นมาก็ปุ๊ดหน้าปุ้นแถมกำนึ่งเองอะเนาะ ก็แถม 3 วันตรวจทำก๋านบ้าน หรือว่าเสาะหาข้อมูลเนาะ เก่าพ่องใหม่พ่องอะนะ เก่าเปิ้นก็ใหม่เฮานะกะ เอามาอู้มาจ๋าปบปะกับบรรดาป้อออกแม่ออกศรัทธาสาธุชนคนดีตังหลาย บางคนนั้นก็ลุกมาตื่นเจ๊าแล้ว ตะเมิดตี 1 ตี 2 ตื่นมา มาตื่นนอนบ่หลับแล้ว เหมือนกับตุ๊ลุง วันนี้ก็ตื่นมาตะเมิดตี 1 แล้วก็ตึงลุกขึ้นมาเลยเฮา มันยามเนาะ มันยาม มันเป๋นอาจินเนี่ยนะ เปิ้นว่านะ ตื่นจืนขึ้นมาก็ล้างหน้าล้างต๋า ก็มาในกาแฟกินในซองนึ่ง แล้วก็กินน้ำชาล้างลำไส้แก้วนึ่งเองอะ แล้วก็เข้ารายก๋านนะ วันนี้มาเปิดเพลงลูกกรุงเนาะ อมตะนิรันดร์กาล สุเทพธานินทร์เขา สวลี ปากาพันธ์ ดาวใจ ไพจิตรเขาเนี่ย จิตรมาเจือใจเขานี่ เอาเปิดจันหลายกะ มันเปิดมาแต่มันออกวิทยุมันก็กี่เพลงอะนะ เพราะว่าสถานีเฮาตั้งไว้ในเวลาตี 2 กับ 45 ก็จะมีเวลาฟังเพลงไว้ 15 นาทีเท่านั้นเองนะ ตี 91 นี่นะ ก็สำหรับคนที่มีเสียงเพลงอยู่ในหัวใจ แล้วก็มีเสียงธรรมอยู่ในหัวใจกั๋นตวย กั๋นมาก็ลุกมาเลยเนาะ มาฟังน้ำฟังธรรม ฟังเตสน์ฟังธรรม กู้ตูนกู้องค์ ฟังกั๋นไป โทรกั๋นมากะ วันนี้ก็สายไก่ ส่งกระแสเสียงไปตังปี้อ้ายเฮาเปิ้นฟังก็จ้าม เดี๋ยวนี้หายหน้าหายต๋า อ้ายบรรจง คันธวงศ์ เด่นจ่าเนาะ โป่งแก้ ปี้อ้ายใต้โหเฮาน่ะ กูเตอไปไหนมาไหนเปิ้นต่างตุ๊ลุงไปเหมือนกั๋นน่ะ ตะไลก็ลอ ปงชัย โอ้ วันนั้นเปิ้นกิ๋นสลากคุณจัดหลายนี่ วัดปงชัย วัดบ้านปุง บ้านปุงเนาะ ตังต้านอาจารย์สัมพันธ์เขาน่ะ แม่อมรศรีเขาตังเราดูรู้ แล้วก็แม่ศรีพันธ์บ้านหงหลงเนี่ย แต่แม่หลวงล้าเนี่ย หลวงล้าห้องจ้าง ถ้าจะไปนอนวัดจ้ะ ตำบึดก็สายไก่ก็โทรมาเนาะ สายไก่ วันนี้มาปบมาปะก็เจริญปอนขอบคุณกับปี้อ้ายดุสิต โป่งเทวีตวยเนอะ เปิ้นเอาอัน อย่างใดนะ เปิ้นเอามาใส่ไว้ตี้ในไลน์เนี่ย ตุ๊ลุงมาฟังขึ้นแล้ว เปิ้นว่าอย่างอี้โลดเนี่ยนะ มาฟังเสียงตั๋วเก่า เปิ้นอย่างอี้โลดเนี่ยเนาะ อันนั้นวันนี้มาปบมาปะกั๋นแล้ว ศรัทธาเป๋นวันเสาร์ ก็บ่หื้อเสียก๋านแก่เวลา ตุ๊ลุงจะไหว้พระกั๋นเน่อ แม่หลวงไปลุกมาเตอ นอนอยู่หั้นก่อนเนาะ วันนี้จะเตสน์ธรรมนะ ของอัน ตังอันแม่อำพร แม่อำพร แม่แดง บุญมาปะ ปุ้น เปิ้นอยู่แตนดอกไม้ เป๋นธรรมธาตุคาถา เป๋นธรรมบาลีเนอะ ธรรมกำ แล้วก็ยังมีแม่เพ็ญขาวเตี้ย ตาจ้าง โดยอุทิศบุญกุศล ตานน้ำตานธรรมไปหาป้ออุ๊ยน้อยปัน แม่อุ๊ยเงินเนาะ จินาอิ นะ ตี้เปิ้นได้หลับต๋าลาโลกไป ป้อศรีแม่สอน และลูกบ่าวเปิ้นก็มีนายอเนก ชัยกาวิน ตานไปหาป้อเปิ้น ป้อสอนชัย ชัยกาวิน แล้วก็แถมหลายๆ ท่าน วันนี้มีตั๋วจ้วยหน่อยเนอะ มีโตจ้วยแตำบึด จะอ่านรายจื้อรายนามกั๋นเป๋นลำดับต่อไป เอา ไหว้พระกั๋นเน่อลุงเน่อ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสารถิ สัทธาเทวะมะนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโป วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะติตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ จะยันโต โพธิยา มูเล สักกะยานัง นันทิวัฑฒะโน เอวังตวัง วิชโย โหหิ จะยะสสุ จะยะมังคะเล อะปะราจิตะปัลลังเก สีเส ปะฐะวิโปกขะเร อะภิเสเก สัพพะพุทธานัง อาคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรัหมะจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาละ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ได้อันสวดมนต์กล่อมไป สวดมนต์เนาะ แบบย่อ พุทธคุณ ธรรมคุณ สังฆคุณ ขอคุณพระติไตรรัตนะผ่านแผ้วพระแก้วเจ้าตังสามประการเนาะ ปกป้องคุ้มครองฮักษาครูบาอาจารย์ แคล้วคลาดปลอดภัย อยู่ดีมีสุข อายุหมั้นขวัญยืน มีสุขกายสบายใจเนาะ สุขมีหลายแบบ สุขเมืองคน สุขตังวัดนะ สุขตังวัดก็ปฏิบัติธรรมเนี่ยเนาะ ญาติโยมเข้าวัดเข้าวาก็ม่วนอกม่วนใจ โต้มว่านี่ น้ำนองกั๋นเนอะ ศรัทธาเนอะ ว่าวัดใดอะเนาะ คงจะเหมือนกั๋นหมดอะนะ เพราะว่าเป๋นวันเดือนปิงหัวใจ๋เหมือนกั๋นเนาะ พ่องก็ตานน้ำตานธรรม โอ้ ว่านี่งานวะประจัดหลายเนอะ ศรัทธาเนอะ งานหยังวะก็เดือน 12 ปิง งานสลากหักไม้ต่างๆ ตานสังตานตุ่นเงินเข้ารุ่นบาทหยังต่างๆ นี่ เอ้า กาวัดพระธาตุดอยน้อยนี่ พระน้อยพระเณรเข้าไปนี่ ปุโต เจ็ดแปดวัดนั่นกะแห ก็ยังน้อยอยู่นะ บางทีนะ บางวัดเปิ้นเป๋น 10 วัดปู้นนะ เป๋นโหลก็มี แต่ตี้นี่นี่ พระเณรนี่มันจับสลากกั๋นเฮ้ย ผ่ออัน ตั๋วปู้น หัวหน้ามันจกสลากเอา กั๋นจับสลากก็ยังแควนหน่อย แต่ว่าวัดไหนก็ไปตุนเดียวนะ ทำความจริงนี่ก็ตุ๊ตุนพาตุนกั๋นนะ เณรไปตุนนี่ก็ได้ถึงสองเด้งอ่ะ ขึ้นได้ ถ้าได้สองรอบอ่ะ ดู ได้สองรอบ คนไหนได้สองรอบนะ ตุนไหนอะ แต่ตุ๊ลุงนี่บ่ได้ไป ตุ๊ลุงนี่ปรุงโอกาสให้เขา เขาเฮียนหนังสืออีเนาะ เขาเฮียนหนังสือก็ปล่อยเขาไป ตุ๊น้อยเขา พระน้อยเขาปล่อยเขาไป ฉะนั้นก็ก๋านกิ๋นก๋านตานก็ โอ้ กำว่าก็หมดไป วะไปจะหลายอะ ก็ปี๋ไหนก็มีเตื้อนึ่งเนาะ ปอออกศรัทธาก็ ตะเตื้อก็ตานกั๋วข้าว ตานกั๋วข้าวกั๋วน้ำ ผีต๋ายเก่าเน่ามึน สัมภเวสี ผีตี้บ่มีญาติเนาะ ญาติกา อญาติกา ได้ฮับส่วนบุญส่วนกุศลแล้วก็ไป เปิ้นก็ไปผุดไปเกิดกั๋นเนาะ ต๋ามในต๋ามเปตพลีนะ เพราะนั้นก็ศรัทธานาบุญเฮาเนาะ มันจะว่าตานแล้วปี๋หน้ามันตานแล้วบ่ใจ้แหละโธ่ เฮาก็เป๋นปกติ มันเป๋นประเพณีเนาะ เป๋นธรรมเนียมประเพณีเฮาไป กิ๋นๆ ตานๆ ไปใจ้ๆ ฉะนั้นญาติโยมตังหลาย บ่าเดี่ยวนี้มันวิวัฒนาการ จะกิ๋นหยังได้กู้หน้าเนาะ ผลหมากรากไม้ ลำยงลำไยโมง กิ๋นได้กู้หน้า แต่ก่อนมาฟังคนเฒ่าเปิ้นมานอนวัดพระธาตุดอยน้อยนี่นะ เปิ้นว่านะ แต่ก่อนนะ ตุ๊ลุง เมื่ออี่แม่เขาเป๋นหนุ่มเป๋นน้อย เป๋นละอ่อนนะ ถ้าบ่ใจ้เดือนจี๋ปี๋ใหม่นี่ ลาบควายนี่บ่ได้กิ๋นแล้วนะ เปิ้นซุมกั๋น ถ้าจะเจ้เนาะ แต่ก่อนนี่เป๋นอั้นแต๊กะ แล้วก็ของกิ๋นมันเข็มก่อนนั่นน่ะนะ แล้วก็อัน ถ้าว่าจะได้กิ๋นข้าวนึ่งก็มีกะวันศีลน่ะเนาะ วันนั้นก็กิ๋นข้าวหุงนะกะเนาะ ก่อนนี่เป๋นน้อยอั้นแต๊ลอ ใผใค่อยากกิ๋นขนมนักๆ ไปเข้าขะโยมนี่ ไปเข้าขะโยมก็ดูว่าตุ๊กแต๊เน่อ มันพะเณรก่อนมันนักอะเนาะ มันกั้นกั๋นไปวัดก็ปอยังแควนหน่อย เตียงนี่นะ ศรัทธา เตียงพระน้อยนอนนี่นะ มันเอาดิงกี่ ดิงกี่นี่นะ มันเอามาต่อตี้ตี๋นเตียงอะ หื้อมันสูงเท่าหน่อย สูงแล้วจะหื้อ ปื้นก็หื้อขะโยมนอนเนี่ย ขะโยมไผขะโยมมันโลด สอนกั๋นไปนี่ อิติปิโสไปนี่เนาะ ขะโยมไผขะโยมมัน แต่ว่าพระน้อยตั๋วนี้ พระตั๋วนี้มันมีขะโยมตั๋วนี้เนาะ แล้วจะไปใจ้ขะโยมพระตั๋วนั้นก็บ่ได้นะ ขะโยมไผขะโยมมันก่อนนะ อย่างอี่แม่เปิ้นว่านี่กะ โอ้ สมัยแต่ก่อนนะตุ๊ลุง อันเป๋นลาบเป๋นจิ๊นเป๋นเสิกอย่างต่างๆ ถ้าควายมันต๋ายห้าก็บ่ได้กิ๋นนะเนาะ เปิ้นว่าเปิ้นซุมกั๋นว่า ก็ได้แต่แต๊อะเนาะ บ่าเดี่ยวนี้วิวัฒนาการ โอ้โห นี่มาซุมปางแล้วมันต้องลาบเดี๋ยวนี้ ปู๊นน่ะ ไปร้านหน้าวัดสุวรรณวิหาร ไปร้านนั้นวินปู๊นเนาะ คุมลิ้วไว้เนาะ แต่ว่านี่ปอเล่งแดงเขาก็จัดเน็ตเหมือนกั๋นเน่อ ปอเล่งแดงเขา แม่นงรักพิษทองจาเขานะ ปะโต้ แม่บ้านเขาเปิ้นจัด ก็คุมลิ้วเหมือนกั๋นนะ เหล้ายาวไต เปิ้นเล่งเพลงเด้อ แต่ว่านะ โอ้ วันปี๋นี้คนหลาย ได้สิ้นหลายตวย สิ้นสลากคนก็นักตวยเนาะ กิ๋นหม่นตานหวานแต๊ๆ สลาก มาปะกั๋นวันนี้นี่ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็จะได้น้อมนำเอาพระธรรมเตสนา มันเป๋นธรรมกำนะ ศรัทธา เป๋นบาลีตังนั้น ขอเจริญพรขอบคุณครับ แม่แสงเอ่ยเน่อ สุติวงศ์ นะ แม่แสงเอ้ย สุติวงศ์ 42 บ้านแม่ย้อยนะ แม่ย้อย หมู่ 2 ตำบลสันทรายน้อย อำเภอสันทราย จังหวัดเชียงใหม่ เปิ้นก็ส่งไปรษณีย์มานะเนี่ยนะ ฝากให้ท่านพระชัยวัฒน์ นาคเสโน วัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเชียงใหม่ ปิ้นธรรมเนอะ ตุ๊ลุงยังบ่ได้แกะนั่นน่ะ ว่านี่ไปปิ้นประธานเนาะ ในวิหาร เข้าศาลา เข้าวิหาร เปิ้นไปฟังพระน้อยเขาเตสน์ธรรม เตสน์ธรรมจบแล้ว ออกมาจับไปรษณีย์มาส่งพอดี ก็ยังบ่ได้แกะเตื้อนะ แม่แสงเอ้ย ปุ้นเอาไว้อันงวดหน้าเนาะ เดี๋ยวนี้มันไปแตนเนาะ เอาไว้งวด งวดก็ว่าปิ้นเลขปิ้นหวยได้มั้งนะ เอาไว้นัดหน้า เอาเนาะ นัดก็ขึ้นนัดขึ้นโรงขึ้นศาลให้มา เอาไว้เตื้อหน้า เอาไป ปุธ กาน พฤหัส ศุกร์หน้าปุ้นเนาะ ก็เตสน์เนาะ ยังบ่ได้แกะเตื้อเนอะ ขอบคุณนะ แม่แสงเอ้ยเนอะ สุติวงศ์นะ แม่ย้อยสันทราย เปิ้นส่งธรรมมาหื้อตุ๊ลุง วันนี้ก็จะเตสน์ธรรมกำกันต่อไป แล้วก็จะไปลืมนะโยมเนอะ เอาวันนี้ไปกะ ก็เดี๋ยวก็จะเล่านิทานอยู่กันนั่นเนาะ โอ้ ติ๊กว่าจะหลายอย่างนะ เขาเตยก็บ่ได้ว่าสักกำ มันโหนฝอยอะตุ๊ลุง ก็เดี๋ยวจะอันนี้มาว่าเนี่ย สนองศรัทธาเปิ้นเนาะ สนองศรัทธาเปิ้นนะ มีหยัง ก่อน อันนี้กะ ตังปี้น้องตังบ้านเรือนไซทองเปิ้นเอาปรุงสังขารมานี่ บทปรุงสังขารเนี่ย ไผว่าได้ก็ว่าโตยเนี่ย มนุษย์เฮาเอ้ย นั่นน่ะ ตำบึดเกิน ตำบึดเกินเนาะ จะได้ว่ากัน แล้วก็ของแม่บุญเนืองบุญนำเนี่ย บ้านกอกบ้านหวายนี่ก็ยังบ่ได้ว่าเด้อ โอ้ว่าอนิจจาสังขารเอ๋ยนี่นะ เอาไว้วันต่อไป ศรัทธามันถึงมีหลายวันอยู่นะ นิทงนิทานแถมเนาะ แล้วก็คุณปอคุณแม่แถมของหลวงปอบุญปันแถมก็มีอยู่นะ ธรรมหลวงปอบุญปันก็มีแถมหลายผูกยังบ่ได้เตสน์เตื้อ ปรุงสังขารนี่มีหลายบทด้วยนะ บทปรุง บทสวดธรรมสังเวชนี่นะ อันนี้บ่ได้เอามันเด้อเนาะ ตังอันนี้ก็แม่สายทองเขาเนี่ยนะ เปิ้นเน็ตนะ แม่น้อยเขาเนี่ย ตี้เปิ้นสวดสรพัญญะอย่างนี้นะ อันนี้มันเป๋นปวงข้าขอประนบนะ พระสุคตนะ ศาสดา โอ้ พิขมุไปนี่ เอาไว้หั่นก่อนเนาะ ก็เดี๋ยวก็ปรุงสังขารน่ะเนาะ วันนี้ก็จะได้ โอ้ อันนี้เห็นแล้วเนี่ย ของปอครูอำนวยกะลำพัด เปิ้นว่าข่าวซอปื้นเมือง เรื่องวัฒนธรรมล้านนาเฮานี่ เปิ้นว่าเดี๋ยวนี้มันใค่ละใค่ลืมกั๋นไป วัฒนธรรมปื้นบ้านล้านนาของเฮา แม้แต่ตั๋วเมือง อักขระล้านนานี่ก็หายไป หายไป พระเณรก็บ่ได้ใส่ บ่ได้ใส่ใจ๋ บ่ได้ฮ่ำได้เฮียน เขาก็เฮียนตังนอกได้ เอาตุ๊ลุงก็ได้แล้วกำเนี่ยก็ละเลยไปก็เลยลืมไปพ่องนะ ก่อนนี่อันสิ้นสลาก็ได้อยู่นะ เดี๋ยวนี้ก็ได้มอกตุยไตลุยลายเนี่ยกะนะ อันนี้ก็ของปอครูอำนวยกะลำพัด เปิ้นได้เอามอบไว้ตุ๊ลุงเมินนะเนาะ ปอครูอำนวยนี่เปิ้นก็ อันเป๋นศิลปินล้านนาเนาะ เรื่องอย่างเนี้ยเปิ้นก็เสียแก่ชีวิตไปเนาะ ก็ว่าวันรุ่นเนาะ ก็มันเต้ามันเต้นอย่างใดก็เนาะ อ้าว ศรัทธาญาติโยม ตุ๊ลุงก็จะเอากำมาวาจา เป๋นอัฏฐบาลี เป๋นกำอันมาวาจานี่มันเป๋นกำสวดเปกตุนะ ศรัทธา อันนี้เป๋นกำสวดหยัดเนอะ ตุ๊เจ้าพระเณร ตี้จะเป๋นตุ๊นเป๋นอุ้งนี่ต้องมีตุ๊เจ้าตั้งแต่ 10 ตุ๊นขึ้นไปนะ ตั้งแต่หัตถบาทไปแล้วก็พระอุปัชฌาย์ กรรมวาจา อนุสาวนาจารย์ เนี่ย เปิ้นจะได้สวด เปิ้นสวดกูโด ถ้าว่าผิดไปกำนึ่งนะ มันว่าเหมือนกั๋นนี่เนาะ เปิ้นต้องเอาใหม่นะ เปิ้นคิงขัดกระดาษอักขระวิบัตินะ เปิ้นเป๋นบาลีตังนั้น ฉะนั้นก็อันนี้ ถ้าว่าเปิ้นจะต้านกำไว้นะ ญาติโยมตังหลาย โคกำเปิ้นมีเฮือนน้อยโด มีเฮือนน้อย มีหมดอะ เครื่องนอน หมอน เข็ง ครก ตัง หยังมีหั้นหมดอะ แคบ มีแผวโหล แผวฟืน มีสัปปะ หมายความว่าลุงตั้งได้เลยนะ ถ้าว่าไผเอามัน เอาเฮือนน้อยมาต้านเนี่ยนะ โอ้ เมื่อก่อนนี่หลายกำ เดี๋ยวนี้บ่ใค่ลำมีเฮ้ย เอาแปงหางไก่จะได้แหละ อันเฮือนน้อยเนี่ย เอาแปงหางไก่นะ ไก่ยังมาซอแปงหางลำเลยโห ฉะนั้นญาติโยมตังหลายเปิ้นจะมีพร้อมนะ ขกเขง มีผ้า มีมีด มีแผวคอบกนะ พังโลก้าหม้อนึ่งหื้อข้าวมีหมดอะ สัปปะ ผ้าไตรนะ ซ้ำเติมไปเขียนบ้านเลขที่ไปโตยแล้ว เขาก็ขึ้นไปหาตี้เยี่ยมได้เนี่ย ไปเอาเบอร์เลขที่เปิ้นก็ขึ้นออกแต๊เนี่ย เออ อย่างนั้น ไม้สอดตากุยจ้ะ เออ มันโจกมันตะหือเนาะ ฉะนั้นเปิ้นก็จะมีการสวดอันนี้นะ มันเป็นกำเปกตุ กำสวดเปกตุทั้งนั้น เออ กำอันนี้นะ เปิ้นก็จะต้านทำกำนี่ก็ซะนะ เวลางานศพงานซากนี่เปิ้นต้านทำกำเนาะ เอาละเนาะ ตอนนี้ก็ตุ๊ลุงจะเตสน์กันเนอะ ธาตุคาถาก็มีทำอย่าง อันนี้ของแม่อำพรนะ แม่อำพร แม่แดงบุญมาปะแตนดอกไม้นะ จะเตสน์ธรรม แล้วก็ของอันแม่เพ็ญขาวเตี้ยโตยก็เดี๋ยวก็เอาปอนเกมนำหยาดไว้เนอะ เกมนำหยาดไว้ ตุ๊ลุงจะเตสน์ธรรมก่อน เพราะยาวสักเท่าใดมันเป็นคาถาเนอะ มิสสาทโวนะหลวงนะ มันเป็นอัฏฐบาลีทั้งนั้น การว่าเป็นจบประโยคเก่านี่เปิ้นจะแปลกันได้กะ ตุ๊ลุงมันจบประโยคกุยก็ได้นี่ เอากันเนอะ จะเตสน์เนี่ยเนอะ จะอ่านกำกันเนอะ ศรัทธา จะเตสน์ธรรมกำก่อน นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ปะทะมัง อุปะชังคาหะ เปตะโป อุปะชังคาหะ เปตะโป เปตวะปะตะจีวะรัง อาจิกิตะปัง อายันเตปะโต อามะปันเต อายังสังฆาติ อามะปันเต อายังอุตตราสังโฆ อามะปันเต อายังอันตรวาสโก อามะปันเต คัจฉะอามุมหิ โอกาเสติทะเห สุนาตุเม ปันเต สังโฆ อานาโก อายัสสะมะโต ติสสะสะ อุปสัมปตะเปโข ยะติสังฆัสสะ ปัตตะกัลลัง อาหังนากัง อนุสาสะยัง สุนาสีนาคา อายันเต สัจจกาโล พุทธกาโล ยังชาตัง ตังสังฆามัชเช ปุชชันเต สันตัง อธิติวัตตะพัง อสันตัง นาทิติวัตตะพัง มาโควิทาสี มาโคมากุอาโหสิ เอวันตัง ปุชชิสันติ สันติเต เอวะรูปา อาปาทา กุฏฐัง นัตถิพันเต นัตถิพันเต คันโท นัตถิพันเต กิลาโส นัตถิพันเต โสโส นัตถิพันเต อัปปะมะโร นัตถิพันเต มะนุสโสสิ อามะพันเต ปุริโสสิ อามะพันเต ปุชชิโสสิ อามะพันเต นะ อานาโนสิ อามะพันเต นะสิราชปะโต อามะพันเต อนุญญาโตสิ มาตาปิตุหิ อามะพันเต ปาริปุณณวิสาติวโสสิ อามะพันเต ปาริปุณณันเต ปัตตะจีวรัง อามะพันเต กินนาโมสิ อาหังพันเต นาโกนามาโกนามาเต อุปัชฌโย อุปัชฌโย เมพันเต อายัสสะมะโต อายัสสะมะติสะเทโลนามาสุนาตุเมพันเต สังโฆ นาโก อายัสสะมะโต อายัสอาติสสะสะ อุปสัมปทาเปโก อนุสิโตโสมะยายะติสังฆัสสะ ปัตตะกัลลัง นาโก อาคัจฉยะ อาคัจฉาหิสังฆัมพันเต อุปสัมปทัง ยาจามิ อุลุมปะตุมัง พันเต สังโฆ อนุกัมปัง อุปัฏฐายา ทุติยัมปิ พันเต สังฆัง อุปสัมปทัง ยาจามิ อุลุมปะตุมัง พันเต สังโฆ อนุกัมปัง อุปัฏฐายา ตติยัมปิ พันเต สังฆัง อุปสัมปทัง ยาจามิ อุลุมปะตุมัง พันเต สังโฆ อนุกัมปัง อุปัฏฐายา สุนาตุเม พันเต สังโฆ อายัง นาโก อายัสสะมะโต ติสสะสะ อุปสัมปทาเปโข ยะติสังฆัสสะ ปัตตะกัลลัง อาหัง นากัง อายัสสะ อันตรายิเก ธัมเม ปุชฌยัง สุนาสีนาคา อายันเต สัจจกาโล พุทธกาโล ยัง ชาตัง ตัง ปุชฌามิ Santaṃ atthīti vattabbaṃ, asantaṃ natthīti vattabbaṃ. Santi te evarūpā ābādhakūṭaṃ natthi bhante, khandho natthi bhante, kilāso natthi bhante, soso natthi bhante, apamāro natthi bhante, manussosi āma bhante, purisosi āma bhante, bhujissosi āma bhante, anānosi āma bhante, nasi rājabhaṭo āma bhante, anuññātosi mātāpitūhi āma bhante, paripuṇṇavīsativassosi āma bhante, paripuṇṇante pattacīvaraṃ āma bhante, kinnāmosi ahaṃ bhante, na ko nāma te upajjhāyo me bhante, āyasmā Tissa thero nāma suṇātu me bhante saṅgho, ayaṃ na kho āyasmato Tissassa upasampadāpekkho parisuddho antarāyikehi dhammehi paripuṇṇassa pattacīvaraṃ, na kho saṅghaṃ upasampadaṃ yācati āyasmatā Tissena upajjhāyena, yadi saṅghassa pattakallaṃ saṅgho na kaṃ upasampadāya āyasmatā Tissena upajjhāyena, esā ñatti suṇātu me bhante saṅgho, ayaṃ na kho āyasmato Tissassa upasampadāpekkho parisuddho antarāyikehi dhammehi paripuṇṇassa pattacīvaraṃ, na kho saṅghaṃ upasampadaṃ yācati āyasmatā Tissena upajjhāyena, saṅgho na kaṃ upasampadeti āyasmatā Tissena upajjhāyena, yassāyasmato khamati na kassa upasampadā āyasmatā Tissena upajjhāyena, so tuṇhassa, yassa na khamati so bhāseyya. Dutiyampi etamatthaṃ vadāmi, suṇātu me bhante saṅgho, na kho āyasmato Tissassa upasampadāpekkho parisuddho antarāyikehi dhammehi paripuṇṇassa pattacīvaraṃ, na kho saṅghaṃ upasampadaṃ yācati āyasmatā Tissena upajjhāyena, saṅgho na kaṃ upasampadeti āyasmatā Tissena upajjhāyena, yassāyasmato khamati na kassa upasampadā āyasmatā Tissena upajjhāyena, so tuṇhassa, yassa na khamati so bhāseyya. Tatiyampi etamatthaṃ vadāmi, suṇātu me bhante saṅgho, ayaṃ na kho āyasmato Tissassa upasampadāpekkho parisuddho antarāyikehi dhammehi paripuṇṇassa pattacīvaraṃ, na kho saṅghaṃ upasampadaṃ yācati āyasmatā Tissena upajjhāyena, so saṅgho na kaṃ upasampadeti āyasmatā Tissena upajjhāyena, yassāyasmato khamati na kassa upasampadā āyasmatā Tissena upajjhāyena, so tuṇhassa, yassa na khamati so bhāseyya. Upasampanno saṅghena na kho āyasmatā Tissena upajjhāyena khamati saṅghassa, tasmā tuṇhī, evametaṃ dhārayāmi. กัมมวาจานิฏฐิตกิริยา อันกล่าวยังกัมมวาจา ก็บังคมสมเร็จแล้วเต้านี้ก่อนแล สาธุ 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 เป๋นธรรมกำเนาะ ศรัทธาเนาะ สุมาเต๊อะเนาะ ครูบาอาจ๋ารย์นะ อันนี้มันฮู้จังหวะมันเนาะ ระบำลำนำมาก็บ่ได้ ก็ว่าไปต๋ามนั้นน่ะนะ ความจริงเปิ้นมีจังหวะ จังหวะจะโคนเปิ้นน่ะ แต่ตุ๊ลุงนี่ว่าซื่อไปเลยนะ ก็ขอสุมาเต๊อะเนาะ เวลามันถูกแม่น จังหวะจะโคนเปิ้นนี่นะ เปิ้นมีจังหวะของเปิ้นน่ะ ตุ๊ลุงก็บ่ใจ้ว่าได้อ่านแต๊เป๋นแต๊เป๋นว่าสักกำเต๊อะนะ มันเป๋นอรรถบาลีศรัทธาเนาะ เป๋นอรรถบาลีเท่านั้น เป๋นคาถาทั้งนั้นนะเนี่ยนะ ศรัทธาเนาะ ก็เวลาเฮาจะ เมื่ออ่านในตุ๊ลุงจำได้เนี่ย ปุโธ่ โอ้ย แม่ปิ้นเจ้าเอ้ย แอวอย่างนั้นปุ๊ดอะ หยังตุ๊ลุง ก็เขาเอาของดีมาใส่ในบาตร แล้วก็เปิ้นเอามัดกอบแอวตุ๊ลุง อย่างเฮาห่อข้าวอะกะ มาเลี้ยงควายเปิ้นเอา อันนี้มันปิ้นบาตรนี่เนาะ เพราะว่าถ้าใครติ๋มบาตรเนี่ยมามัดแอวเฮานี่ จะหำเจตุ๊ตุ๋ยอย่างอี้นี่มันก่อนน่ะ คนแอวบางหางน้อยเนอะ แล้วมามัดติดแอวเฮานี่ ปุโธ่ นั่งอันก็ป้อมเดี้ย เปิ้นเอาปลุกเสกตัวเนอะ ศรัทธาเนอะ มันมีของดีเอาไว้ในบาตรนะ เหมือนกับอย่างโทรศัพท์เฮาเนี่ย มันแบตเตอรี่มันอ่อนไปแล้ว เขาก็เอาไปซัดอะกะ เขาว่าอัฏฐปาลีคาถาทั้งมวลนะเนี่ย สุนาตุเมภันเตนี่นะ ศรัทธา โอ้โธ่ สุดยอดก็แล้วกันแล้วนี่ ก็อันว่าได้ปิ้นตุนปิ้นอุ้งอะเนาะ ตุ๊เจ้าพระเณรเนี่ย เปิ้นจะเป๊กตุ๊โบสถ์พระนี่ กำได้สวดยัต ได้สวดกรรมวาจา ได้เตียวออกอุโบสถมานี่ ปิ้นตุ๊เจ้าโดยสมบูรณ์แล้วเนาะ อันนี้นี่ศักดิ์สิทธิ์แต๊ๆ เนอะ ศรัทธาญาติโยมทั้งหลาย เปิ้นสวดกู้กันโด เปิ้นจะว่าอีกอะ สุนาตุเมภันเตสังโฆ เนี่ย เปิ้นว่าปิ้นจังหวะโล อันนั้นเปิ้นปิ้นว่าไทย แต่ตุ๊ลุงนี่ว่า เจ้านี่ว่าลึงไปเลยอะนะ ก็ว่าปิ้นกำเมืองไปเนาะ ก็ปิ้นกำคาถาทั้งนั้น กันโบสถ์นี่เปิ้นก็จะไปโบสถ์ในโบสถ์สด โบสถ์นั่นแล้วเปิ้นสูตรหั้นแล้วก็มาสูตรหน้าโบสถ์สดแถมอีกอะ สูตรหน้าจะไปยำผ้าขาวเนอะ เนี่ยมันหลายตี้หลายเตื้อซำเตื้อนะ กันว่าตุ๊น้อยเขาพวกนั้นเปิ้นนั่งขัดสมาธิจะไปยำข้างอ้อมมาเนอะ อ้อมมาก็คล้ายๆ กับว่าหื้อยำอะ บางคนไปยำผ้าขาว ผ้าขาวเนี่ยสำหรับพระอนุ พระกรรมวาจา อนุสาวนาจารย์ เปิ้นจะยำ เปิ้นจะเย็บผ้าขาวไว้ แล้วก็สวดตี้หน้าประตูโบสถ์นั่นนี่นะเนาะ อันนี้ก็ปิ้นอันสวดกรรมเนาะ กรรมวาจา มันมีหลายอย่าง ศรัทธาญาติโยมทั้งหลายเนาะ สันเติเปิ้นก็เตสกรรมก็มีนะ เปิ้นเอาไว้ใส่ในเฮือนน้อยหั้นก็มี มันก็เฉพาะถิ่น เฉพาะถิ่น บางทีเปิ้นก็มีเครื่องเฮือนน้อย เปิ้นก็เตสเลยก็มีนะ เฉพาะถิ่นเนาะ ก็แล้วแต่ไผแต่มันไป ปิ้นธรรมกรรมวาจาก็จบไป ศรัทธาญาติโยมก็ขอขอบคุณเจ้าภาพนะ เดี๋ยวเจ้าภาพก็ก่อยเอาปอนสักกำกันเนาะ เดี๋ยวก็เอาปอน เอาปอนพร้อมกับ นี่กะ รายจื่อรายนามในโต๊ะโจยเปิ้นมี ก่อนที่จะถึงโต๊ะโจย ตุ๊ลุงก็จะเอานิทานมาเล่าให้ก่อนก็ฮะ ก็ว่าเอานี้ก่อนก็ จะเอาวันเกิดด้วยกันนะโยมเนอะ ให้ว่าใดก็ว่าโตยเนอะ ไผขี้สอบจัดงานวันเกิดนะ ให้ว่าได้พองอันเนี้ย ตุ๊ลุงก็มาได้กับแม่น้อย เปิ้นส่งหนังสือมาหื้อนะ แม่น้อยกาดนัด กาดนัดเนาะ เจ้าของกาดบ้านดอนหลวง สำนึกในวันเกิดนี่ วันนี้นะ วันเกิดนะบ่า ไผมายุ่งนะบ่า ปอมันก็เล็บไปเล็บมา ไป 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 เสือเฒ่า ไป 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 มาไก่นี่ เดี๋ยวเจ้าหมูฮะ อย่ามานี่ฮะ ดีอายเปิ้น นี่ คนนี้ก็มันก็เล็บไปแล้วมันก็ไข่กินกันนี่ ถอกมาให้หน่อย นี่ก็เลี้ยวไปแล้วหนูเนาะ มันอันโด คนเฒ่านี่นะ กินแล้วมันเหมือนเปิ้น นี่ ขึ้นว่าอันนั้นนี่ เปิ้นเตียวกองกอง เอิ้นใส่ เอิ้นใส่ห้องเปิ้นมากินนี่ก็ปอมันก็อันมันได้มาเกิดมาเนาะ อันมันไปเป๋นวันเกิดปอมัน ปอมันแป๋งมันมาแต๊ๆ เนาะ อันน่ะ สำนึกวันเกิดนี่เปิ้นจะหื้อรางวัลโตยเนาะ เสียงบ่ค่อยดีนำเจ้านี่นะ งานวันเกิดยิ่งใหญ่ ใครคนนั้นฉลองกันในกลุ่มผู้ลุ่มหลง หลงลาภยศสรรเสริญเพลินทะนง วันเกิดส่งชีพสั้นเร่งวันตาย อีกมุมหนึ่งซึ่งเงาน่าเศร้าแท้ หญิงแก่ๆ นั่งง่อยและคอยหา โอ้ วันนั้นเป็นวันอันตราย แม่คลอดสายโลหิตแทบปริชน วันเกิดลูกเกือบวันคล้ายวันตายแม่ เจ็บท้องแท้เท่าไรมิได้บ่น กว่าจะอุ้ม กว่าอุ้มท้อง กว่าจะคลอดรอดเป็นคน เติบโตจนบัดนี้ นี่เพราะใคร แม่เจ็บเจียนขาดใจในวันนั้น กลับเป็นวันลูกฉลองกันผ่องใส ใช้ได้ชีวิตแล้วก็หลงระเริงใจ ลืมผู้ให้ชีวิตอนิจจา ฉะไหนจึงเรียกกันว่าวันเกิด วันผู้ให้กำเนิดจะถูกกว่า คำอวยพรที่เขียนควรเปลี่ยนมา ให้มารดาคุณเป็นสุขจึงถูกแท้ เลิกจัดงานวันเกิดกันเถิดนะ ควรจะคุบเข่ากราบเท้า ควรที่จะคุบเข่ากราบเท้าแม่ ระลึกถึงพระคุณอบอุ่นแด อย่ามัวแต่จัดงานประจานตัว นี่ได้เยอะ ฟังแล้วก็ซึ้งนะโยมเนาะ ซึ้งนะเนี่ย เปิ้นจางแต่งเหาะ นะ เปิ้นจางแต่งนะ คันเวลาวันเกิดนี่นะ ศรัทธาญาติโยมตังหลาย ซ้ำเติมนี่วันเกิดลูกน้อยแต๊ๆ นี่ ปุโตปอแม่หาเรื่องกินนำแล้ว วันนี้วันเกิดเอ็มนี่ มา มา มากิน ปุโตปอมันเมา แม่มันเมา เออ มันกินย้อนลูกเลยแต่กันเนาะ ถ้าวันเกิดปุ๊บนี่นะ ต้องหื้อปึง ปาลูกไปตานกั๋วเขา ไปกับตุ๊ลุงปู้นเนาะ ไป ปาไปวัดปู้นล่ะ ล่ะ เฮาไปหื้อตุ๊ลุงไปมัดมือ ไปเพื่อเป็นความเป็นสิริมงคลนะ เออ เอาของกินมา เนี่ย ใส่ซองให้หน่อย ใส่ซาวให้นะ เออ ไปขอลูก ขอโจกขอปอนกับอันตุ๊ลุงในวัดปู้นน่ะ เปิ้นก็จะปันปอนนะ เออ วันนี้วันเกิดหล่า ปันใหญ่ปันสูงนะหล่าเนอะ เออ มีอนาคตรุ่งโรจน์แจ่มใส ก็ตุ๊ลุงเปิ้นจะปันปอนไปนี่เนาะ ขอหื้อเป๋นลูกตี้ดี เป๋นลูกตี้กตัญญูกตเวที ฮู้คุณฮู้บุญของปอของแม่เนอะหล่าเนอะ เปิ้นจะปันปอนปันโจกอวยชัย มัดมือซ้ายย้ายมือขวา นะ เพื่อความเป็นสิริมงคลเนาะ ตานขันข้าวขันเรียบร้อย อันนี้มันใจ๋นี่ ปุโตปอ อัน วันเกิดก็หาเรื่องกินกั๋นแล้ว ฮ้อง วันเกิดก็ไปจัดปู้นกั๋นนะ จัดในร้านกั๋น ในภัตตาคารกั๋นอะ เออ ปากั๋นไปกิ๋นก็เปิ้นมีเงินแต่ก็ดีก่ะ คันเฮามีเงินนี่ก็ ปุโต ยามกิ๋นนี่อันสั่งมาติ๊กๆ ก็กำมันได้ตีแล้วนะ กำมันได้ไหไอ้อื้อแล้วนะ มันนึ่งกิ๋นติ๊กๆ ก็ ปุโต สั่งมาติ๊กๆ อะ มันใส่ไอ้หน้าแงนน่ะ ใจ๋ใหญ่อะ ลุกมามันจะมากึ๊ดคำนวณผ่อ โอ้ กูเป๋นหนี้เปิ้นฮู้นี่นะ เป๋นหนี้ตี้ร้านนะ ตี้ร้านก๊า ซ้ำเตอก็ โอ้ กิ๋นแล้วจุนปอยุบ พังพองก็ย่ำแต้นปิ๊กบ้านเลย ยุบ ลุกมามันเจ้าย่ำแจ้งเตอ อี่แม่ไปเก็บโขด เก็บแก้ว เก็บหยัง ไปเผี่ยวหื้อเขาอะ ดู เฮ้ย ดู หักเบ้อ หักเบ้อดิ เอ้ย อี่เนี่ย มาจัดวันเกิดเนี่ย เป๋นตุ๊กแม่มันได้เนี่ย วันเกิดแล้วก็ไปเอาปอนกับตุ๊ลุงเอ้ย แล้วก็หาดอกมะลิกับหยังกั๋นเนี่ยมากราบอี่แม่เนอะ สวยตี๋นแม่ล้างเท้า นะ เออ แม่เฮย ตลอดตึงปี๋นี่นะ อี่เนาะ จะว่าใหญ่มาหลายนะ มันฮู้สำนึกบุญคุณหรอ ตลอดตึงปี๋เนี่ย อี่แม่หื้อกำเนิดมา ข้อยก็อายุก็ไปเป๋น 10 ป๋ายปู้นแล้วเนาะ เวลาปากกำใดตี้ลูกได้ปากล้ำกำเลย อี่แม่ก็ตลอดปี๋เนี่ยก็ อี่แม่ก็ขออภัยยกโทษ อันข้อยก็ขอสุมาเนี่ย กราบเปิ้นหั้น แต่ไปเป๋นโทษเป๋นกรรม แต่ไปเป๋นบาปเป๋นกรรมเนอะ อี่นะ กราบเปิ้นหั้น อันนี้เป๋นก๋านตี้ว่าเพื่อความกตัญญูกั๋นเนาะ สำนึกบุญคุณพ่อแม่เนาะ วันเกิด จบไป อันนี้แถมกำนึ่ง มีไหน มีไหน อันน่ะ ว่าตวยกั๋นเนอะ ตุ๊ลุงผมจะได้นะ อันนี้ก็จะเป๋นอันสำนึกโผ บ่ใจ้ บ่ได้ สำนึกโผ สำนึกเมีย มีแหละ อันนี้อันปรุงสังขารก่ะ สำนึกโผก็มีอยู่ ไปมีเยี่ยมได้เนาะ พี่น้องบ้านเลินทรายทองนี่นะ ตำบลบ้านเลิน อำเภอป่าซาง เปิ้นเอามาหื้อก็ฉลองศรัทธาเปิ้นเนาะ ปรุงสังขาร เฮมเจ้านี่เสียงยังบ่ค่อยดีจังแฮะ เสียงแหบเสียงแห้งเหรอ อันเนอ ว่าตวยกั๋นเนอ มันจะยาวก่อนนะ แบบฉบับย่อเนาะ ปลงสังขารนะ มนุษย์ เราเอ๋ยเกิดมาทำไม นิพพานมีสุขอยู่ใหญ่มีไป ตัณหาหน่วงหนักหน่วงชักหน่วงไว้ ฉันไปไม่ได้ ตัณหาผูกพัน ห่วงนั้นพันผูก ห่วงลูกห่วงหลาน ห่วงทรัพย์สินสลิงคาร จงสละเสียเถิด จะได้ไปพระนิพพาน ข้ามภพภพสาม ยามหนุ่มสาวน้อย หน้าตาแช่มช้อย งามแล้วทุกประการ แก่เฒ่าหนังยานล้วนแต่เครื่องเหม็น เอ็นใหญ่ 900 เอ็นน้อย 9,000 มันมาทำเข็ญใจ ให้ร้อนให้เย็น เมื่อยขบทั้งตัว ขนคิ้วก็ขาว ในตาก็มัว เส้นผมบนหัวดำแล้วกลับหงอก หน้าตาเว้าวอก ดูหน้าบาดสี จะลุกก็โอย จะนั่งก็โอย เหมือนดอกไม้โรย ไม่มีเกสร จะเข้าที่นอนพึงสอนภาวนา พระอนิจจัง พระอนัตตา เราท่านเกิดมารังแต่จะตาย ผู้ดีเข็ญใจแล้วก็ตายเหมือนกัน เงินทองทั้งนั้นมิติดตัวไป ตายไปเป็นผี ลูกเมียผัวรัก เขาชักหน้าหนี เขาเหม็นซากผี เปื่อยเน่าผุพอง หมู่ญาติพี่น้อง เขาหามเอาไป เขาวางลงไว้ เขานั่งร้องไห้แล้วกลับคืนมา อยู่แต่ผู้เดียว ป่าไม้ชายเขียว เหลียวไม่เห็นใคร เห็นแต่ฝูงแร้ง เห็นแต่ฝูงกา เห็นแต่ฝูงหมา ยื้อแย่งกันกิน ดูน่าสมเพช กระดูกกูเอ๋ย เรี่ยไรแผ่นดิน แร้งกาหมากิน เอาเป็นอาหาร เที่ยงคืนสงัด ตื่นขึ้นมินาน ไม่เห็นลูกหลาน พี่น้องเผ่าพันธุ์ เห็นแต่นกเขาจับเจ้าเลี้ยงกัน เห็นแต่นกแสกร้องแรกแหกขวัญ เห็นแต่ฝูงผีร้องไห้หากัน มนุษย์เราเอ๋ย อย่าหลงนักเลย ไม่มีแก่นสาร อุตส่าห์ทำบุญค้ำจุนเอาไว้ จะได้ไปสวรรค์ จะได้ทันพระเจ้า จะได้เข้าพระนิพพาน อหังวันตานิสัพพะโส อหังวันตานิพพานะปัจจโย โหนตุโนนิจจัง นี่ โอ้ บ่ใค่ว่าเวยไปกะเตียนเนอ แม่หลวงว่าเตียนเนอ บทปรุงสังขารเนอะ ศรัทธาเนอะ ตุ๊ลุงก็เอามาว่า เอาฉลองศรัทธาเปิ้นกั๋นเนาะ เปิ้น โอ้ย เปิ้นพิมพ์มาตั๋วจาดใหญ่เนี่ย เสียดายแต๊ แต่มันอยู่ใก้อันแม่ไล แม่ไลมาเนาะ แม่ไลมาเปิ้นก็สั่งเหมือนกั๋นนะ มนุษย์เราเอ๋ยเนี่ย แม่ไลมาก็ ใค่ใดก็มาเอาลอ แม่ไลมา อันเณรเปิ้นตีระฆัง ระฆังยกตี้สามดังขึ้น พี่เลี้ยงลง ก็เดี๋ยวเปิ้นจะสวดมนต์กั๋น เสียงจะแทรกเข้ามาพ่องนะโน้นเนอะ เสียงจะแทรกเข้ามาพ่องนะ เพราะฉะนั้นก็ญาติโยมตังหลาย ต๋อนนี้ตุ๊ลุงจะอ่านรายจื่อแล้วก็จะปันปอนนี่ก่อนเนาะ จะพักเบรกพักจ๋าเนาะ ก็เดี๋ยว ระฆังมันดังโกนหูอยู่ รบกวนประสาทตุ๊ลุงอยู่กำเดียว อ่านรายจื่อไปก่อนเนาะ ว่าก็ไปจ่วยงาน ไปกิ๋นสลาก วัดเหล่ายาวใต้เนาะ โดยเมตตาบารมีธรรมอาจารย์พระครูสังฆรักษ์สมบัติอภิรัมมณีโย เปิ้นก็ฝากฮอมมาก็มีเนาะ ฮอมกัณฑ์เตศน์กัณฑ์ธรรม เจริญพร ขอบคุณกับเจ้าภาพกัณฑ์เทศน์ แต่เจ้าก็มีตังแม่แดงอำพรเนาะ แม่แดงอำพรบุญมาปะ เปิ้นอยู่แตนดอกไม้นะ อยู่แตนดอกไม้ เปิ้นก็เป๋นเจ้าภาพทำกรรม ทำธาตุกถา แล้วก็แม่เพ็ญขาวเตี้ยเนอะ แม่เพ็ญก็เกมเนอะ น้ำหยาดนะ แล้วก็เจ้าภาพกัณฑ์เทศน์แถมเปิ้นโทรมาเนาะ ก็ขอบคุณกับแม่บุญพินนะ จากโรงพยาบาลล้านนา โรงพยาบาลล้านนาเนอะ แม่หมอน้อยเฮานะ จังหวัดเชียงใหม่ อุทิศบุญกุศลตานธรรมวันนี้ก็ไปหา ป้อแม่ปู่ย่าตาทวดนะ สัมภเวสีตี้ล่วงลับไปทุกดวงวิญญาณเนาะ ขอบคุณเน้อ คุณแม่สุมาเน่อ คุณแม่บุญพินนะ อ้าว ต่อไป เจริญพร ขอบคุณครับ อ้ายจิรศักดิ์ น้องมิ้น นางสาวมิ้น ดวงปัญญา อันนี้เปิ้นตานไปหาป้ออุ้ยอิงนี่กะ แม่อุ้ยมุ่งนะ หนึ่งซอง แล้วก็มีแม่ไลสังสุด แม่ไลนี่เปิ้นปิ้นหัวหน้าคณะอีเก้เนอะ มาลัยทองนาฏศิลป์ แม่ อันนี้อีเก้ยองนะ ไอ้ทิวเขาเนี่ยปิ้นอีเก้ยองโดนะ โอ้ ออกแรงแห่งไขมันก็บ่ได้หยั่งว่าเนอะ อีเก้ยองเหล่ายาวไต่นี่นะ แม่ไลสังสุด บ้านเหล่ายาวไต่ ก็ร่วมทำบุญกันเตียตุลุง 100 บาท ยินดีแม่ไลเนอะ เอา บ่เต้าแต่นั้นก็มีศรัทธาวัดเหล่ายาวใต้ ฮอมกันน้ำกาไฟหนึ่งซองเนี่ย แม่จำปี ติทะนะ แม่จำปี ติทะ ก็เหล่ายาวใต้เหมือนกันเนอะ ร่วมทำบุญ อันนี้เปิ้นตานไปหาปอสวัสดิ์นี่กันนะเนาะ อ่านผิดขอสุมาเนี่ย ปอสวัสดิ์ ติทะ ด้วยหนึ่งซอง และฟัง อันนี้ร่วมทำบุญ ฟังเทศน์ฟังธรรม อุทิศบุญกุศลไปหาป้อแม่ แล้วก็ป้อเกิดแม่เกิดเจ้ากรรมนายเวร โดยมีแม่เทียมจันทร์ อุ่นนันกาดเนอะ เหล่ายาวใต้หนึ่งซอง ยินดีแม่เทียมจันทร์เนอะ แม่เทียมจันทร์ อุ่นนันกาด แม่บัวเรียว วงเติง นี่บ้านหัวหลาย แม่บัวเรียวก็สักแม่เต้ามาเนี่ย โอ้โห 90 แล้วกันเนาะ ก็เพราะว่าเปิ้นก็ไข่เต่าเดียวกัน ตึงแม่สีทอน หรือว่าแม่บุญมีอะนะ แม่บุญมี แม่สีทอนนี่เปิ้นอยู่เหล่าพี่ อยู่เดียนวังสวนกล้วย ว่าตุลุงก็ไปหาเปิ้น แม่บัวเรียว วงเติง เหล่ายาวใต้ก็ร่วมทำบุญถวายกันเตียตุลุงหนึ่งซอง แม่บัวเรียว วงเติง กันน้ำกาไฟ 40 บาท แม่คำแสนแปงนะ ก็เหล่ายาวใต้บริจาคกันน้ำกาไฟหนึ่งซอง แม่ไล แม่วันไลกันนะ แม่วันไล ใจศิลป์กันเนี่ยเนาะ ใจศิลป์ทุ ก็ร่วมทำบุญกันน้ำกาไฟนะ วัดดอยน้อยหนึ่งซอง แม่ครูฟองจันทร์ เขียวหน่อเมือง เจ้าเก่าเจ้าเดิม ทำบุญอุทิศบุญกุศลไปหาป้อจุ่ม แม่แก้ว อ้ายน้อยนี่นะ ปีอินโตย เขียวหน่อเมือง 40 บาทเนอะ ยินดีหลายๆ แล้วก็อันนี้ศรัทธาแม่สีทอน หรือว่าแม่บุญมี ปันวารีเนอะ เจ้าวัด บ้านวังสวนกล้วยนะ ร่วมทำบุญกันเตตุลุงชัยวัฒน์เอ้ยโด ตุลูกตุหลานเอ้ยโด วัดพระธาตุดอยน้อย 100 บาทเนอะ อันนี้เปิ้นก็เขียนว่า สาธุ สาธุ นี่นะ สาธุ สาธุ แล้วก็การน้ำกาไฟโตยนะ แม่สีทอน หรือว่าแม่บุญมี ปันวารี วังสวนกล้วย การน้ำกาไฟแถม 100 บาท ยินดีเนอะ ว่าตุลุงไปแวะตี้เปิ้นยะ เปิ้นก็ฮอมตานไว้ละนะ ฮอมตานตี้กินสลาก ตี้เหล่ายาว บ้านเกิดเปิ้นโล เหล่ายาวนะ บ้านเกิดเปิ้นก็บอกหื้อเปิ้นเป๋นอย่าง บอกพระครูแล้วนะแม่เนอะ บอกพระครูละนะ แม่ก็โทรไปหาเปิ้น ว่าเฮาเซาะหาเบอร์โทรอีแม่ ปั๊บเปิ้นก็ว่าเบอร์โทรอีแม่หายอยู่เนาะ โทรไปหาเปิ้นเนอะ โทรไปหาอาจารย์พระครู เอาละเนอะ แม่เพ็ญเนอะ เอาปอนนี่ก่อนเนอะ เอาปอนตึงหลวงตึงหลายนะ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาละ ว่าฟังเทศน์ฟังธรรมจบไป เดี๋ยวนี้ก็สวดแยกแทรกเข้ามาแถมนะ พระเณรเฮา แล้วก็อุบาสกอุบาสิกา เปิ้นสวดมนต์ตี้ศาลาปฏิบัติธรรมนี่มันจะไกลโด มันจะคาบ่ได้ติดกันเนาะ แต่ตุลุงปิดกระจกมันก็ยังเข้ามาอยู่นะ ปิดกระจกห้องตุลุง มันจะห้องตุลุงแหละ ห้องส่ง อันนี้เปิ้นปิดห้องกระจก ปิดหมดนี่ ฝนตกก็บ่ได้ยินเน่อ กำเดียวจะเอากำแปลสมัยแต่ก่อนเนาะ กำไทย กำเมือง กำยอง นี่ มันมีสามอย่าง กำไทย กำเมือง กำยอง ปิ้นจะได้นะ กำไทย กำเมือง กำยอง คำว่า เฮาเขียน เฮาอ่านว่ากลับมา เฮาก็กำ อันนี้กำไทยนะ กำเมืองเปิ้นก็ว่าปิ๊กมา ถ้าว่ากำยองแต่ปอก ปอก ปอกมา ปอกมาโวยๆ มันผิดกันหน่อยนะ กลับ ปิ๊ก ปอก เนี่ย มันเดียวกันนะ กลับ ปิ๊ก ปอก เอ้า แล้วบทหนึ่งเปิ้นบอกว่า ไปด้วยกัน ไปด้วยกันนะ นี่เป็นกำไทยนะ ถ้าว่ากำเมืองก็ไปด้วยกันนะ ถ้าว่าเป็นกำยองก็ไปหนังกันน่ะ ไปหนังกันน่ะ ถ้าว่าไปจอมกันนี่ก็แม่นเหมือนกันนะ ไปจอมกันนี่นะ ถ้าว่ากำไทย เปิ้นว่าเด็กๆ นี่ กำละอัน กำอันเมืองเปิ้นก็ว่าละอ่อนนี่กันเนาะ ละอ่อนนี่ก็มีนะ ไอ้น้อยนะ ก็ว่าเป็นกำยองนะ ไอ้น้อยนะ เออ ก็ยามเมื่อสมัยตุ๊ลุงเป็นไอ้น้อยนะเนาะ ไอ้นี่ก็หมายความว่าละอ่อนนะเนาะ แล้วก็ปืนนะ ไทยเขาว่าปืนนะ ถ้าว่าเมืองเปิ้นก็ว่าสีนาด ยองก็ว่าสีนาดเหมือนกันนะ ไทยเปิ้นว่ามะละกอนะ ก่อนตุ๊ลุงเป็นไอ้น้อยนี่ เขียน วาดมะละกอนะ วาดมะละกอนะ โอ้ เจ้าหมู่หมู่นั้นนี่ เอา เฮาเขียน เฮาวาดหมดอะ เฮาวาดมะละกอนี่มันงาม ถ้าว่ากำเมืองเปิ้นว่ามะกล้วยเตด ถ้าว่ากำยองมะกล้วยสีเป้า กล้วยสีเป้านี่นะ เปิ้นเอาตำก็ลำเฮ้ย กล้วยสีเป้า ถ้าว่ากำไทยเปิ้นว่า แหลม แหลมนะ แหลมนี่นะ ถ้าว่าเป็นเมืองเปิ้นก็เล่มจิตลิด ถ้าว่าเป็นกำยองเปิ้นก็ว่าแซวแวดอะเด้ นี่ แซวแวดอะ แล้วก็อันเก่าใหม่เก่าเนาะ ถ้าว่าไทยว่าเฟืองฟ้า กำเมืองว่าดอกกาลุง กำยองก็กาลุงเหมือนกัน กำว่าพระจันทร์นี่ก็เป็นกำไทย กำเมืองก็ว่าเดิน ถ้าว่ากำยองว่าเกิงกลาง เนี่ย เกิงกลางเอ้ย เกิงกลางตาบอด เออ อันนี้ก็เอามาแก้ขัดในศรัทธาเนอะ แก้ขัดกันไป เสียงได้เล็ดลอดไปหน่อยก็เดียวกันเนอะศรัทธาเนอะ ตุ๊ลุงจะพักเบรกแป๊บเดียวนะ จะไปไหน ไปฟังหลายคืนไปไหนเตินเนอะ พักเบรกแป๊บเดียว เอาละบ่ ศรัทธาญาติโยมตังหลายเนาะ ตอนนี้ก็ตุ๊ลุงพักเบรกไปสักกำนี่นะ โอ้ ก็ได้หลายสายหอ ได้หลายสายด้วยกันที่เปิ้นโทรกันเข้ามา แม่ยินเขานะ และพี่น้องตังป่าเป้าเอ้ยกะ ตุ่นเป้าสันกำแพง ว่าก็พี่น้องตังหลายขุนตาลน่ะเนาะ พี่น้องลำปาง พี่น้องลำปางก็โทรมาเนาะ หลังกาดแม่สาวก็โทรมา ก็ขอบคุณเนอะที่โทรกันมา โทรในรายการมันติด ตุ๊ลุงเอ้ย ก็ลองขอโทรออกก่อนนึงกำหน่อยนะ แต่เจ้าก็ก่อนหน้านั้นก็หลวงพ่อบุญ หลวงพ่อมานิดหอมบุญนี่ พี่หนาน พี่หนานดิบเนาะ หมอเลิน หมอเลิน โอ้ ว่าเปิ้นกินสลากเตียน วัดอันตุ๊ลุงปิงอะ วัดกอโมง โอ้ ได้สิ้นสลาก 1,600 กันว่าดู โอ้ ได้หลายแต๊ๆ กอโมงเนาะ พี่หนานดิบ หมอเลินเปิ้นโทรมาแจ่มกัน เถิงโทรหากันอยู่อะเนาะ นะ โทรในรายการมันบ่ติดติหรือเปิ้นว่านะ ก็บ่เป๋นหยังเนาะ ต่อไปก็กะเดียวจะเปิดสายนะโยมเนอะ ตุ๊ลุงก็ขอเข้ารายการชั่วโมงที่สองก่อน จะบ่มีหยังล้ำไปก็จะเล่านิทานเนาะ เจริญปอนตังปี้น้องตังแม่แจ่มตวยเน่อ วันนี้บ่ได้ตั๊กตายไปตังคืนก็บ่เป๋นสังนะ เพราะว่าวันนี้ก็จะได้ประกาศข่าวสารงาน ก็บ่มีหลายเน่อ เพราะว่าวะไปจะนักอะวานนะ กาวันตี้ 13 12 ปิงวานนี่ วะไปจะหลายนะ เริ่มปอหลายละเนาะ อ้าว ต่อไปก็จะได้เล่านิทานนะ กวางกับเงาในสระน้ำ นี่ เงานี่นะมันเป๋นสะท้อนโด แม้แต่ในตี้มืดก็ยังมีเงา มันเป๋นกู้กั๋นเนาะ มีแสงตี้ไหนก็ต้องมีเงา แสงมีไหนเงามีหั้น เหมือนกับมีนินทาตี้ไหนก็มีสรรเสริญตี้หั้น เนี่ย มันมาตวยกั๋น มีสุขมีไหนก็ตุ๊กข์มีหั้นเหมือนกั๋น เนี่ย อันนี้ก็ลืมกุณหมู่แข้งหมู่ขา ก็คล้ายๆ กับว่า ป้อแม่เนี่ยเลี้ยงใหญ่มาแล้วก็ลืมบุญ เนี่ย เผื่อจะฮู้บุญกุณป้อแม่ โอ้ ก็กระดูกโผะหมดแล้วเนาะ โอ้ เฮานี่กั๋นมีป้ออีแม่มาอุปถัมภ์ก๊ำจูเฮา ไปเฮียนจบ เฮาไปได้เป๋นอันนั้นอัน เป๋นป้อหลวงก้า เป๋นหยังไงน่ะเนาะ เป๋นครูบาอาจ๋ารย์ก้าเนี่ย เนี่ย เปิ้นนึกเถิงกุณป้อกุณแม่ลอ เนี่ย บางพ่องบ่กึ๊ดเถิงนี่ เนี่ย เผื่อจะฮู้กุณจ่องก็ต่อเมื่อฝนตกอะ ฝนตกก็มีจ่องเลยสบายแล้วลอ มันปกห่มปกโห ว่าจะฮู้กุณเตียนก็ไฟฟ้าดับปู้นน่ะ ปวดกั๋นไฟฟ้าดับ งุมเตาก่อนแล้ว เซาะหาเตียนไข เซาะหาเตียนขี้ผึ้ง มาต๋าม มาเซาะเตียนมาเนี่ย โกมก้าเนี่ย เตียนก้าเนาะ อันนี้ก็เหมือนกั๋นเน่อ นิทานเรื่องนี้นะ กวางกับเงาในสระน้ำ มีกวางตั๋วนึ่ง มันฮู้สึกว่าอ่อนเพลียเหลือกำลังนะ เนื่องจากว่ามันฮ้อน อากาศมันฮ้อนนี่ก่ะ ศรัทธา มันแดดฮ้อน แดดวอน แดดฮ้อน แดดวอนนี่มันฮ้อน ศรัทธา มันจึงมาดื่มน้ำในบ่อพุแห่งนึ่ง บ่อนั้นก็น้ำใส น้ำใสอย่างต๋าแมว เปิ้นว่า น้ำใสอย่างแก้วเนาะ น้ำใสอย่างแก้ว ในขณะตี้มันก่ำลังยืดคอไปจะกิ๋นน้ำนั่นเองนะ มันก็มาหันเขาของมัน เขาของมันนี่มันงามล้ำเลยเนาะ เขากวางเนี่ย ญาติโยมตังหลาย ก่อนนี่นะ กวางมันก็บ่ใจ้ถ้าโตบ่ปอใหญ่ เฮือนก่อนนี่มันบ่ใจ้เสาปูน มันเป๋นเสาไม้โด คนเฒ่าก่อนนี่เปิ้นจะมีเขากวางนี่ มันมีตึงโหมันตวย คล้ายๆ ว่ากะโหลกมันแล้วมันเสา เขามันเป๋นกิ่งเป๋นง่าโลเนาะ มันเป๋นกิ่งเป๋นง่า แล้วก็เปิ้นเอาไปจดติดเสาอะ เปิ้นเอาไว้ห้อยหมวกเนี่ย เอาไว้ก้างหมวกกับอย่างเนี้ย โอ้ มันเป๋นประดับตวย แม้แต่เขาควายนี่ก็เป๋นคาราบาวนะ เขาควายนี่เปิ้นก็เอาไปใส่ประดับประดาหยังได้ เขางัวเขาควายเนี่ย เขางัวก็มีนะ งาจ๊างก้านี่นะ เขาควาย ควายนี่ก็ขนาดว่าหนังมันก็ยังดีนะครับ เปิ้นว่าเนี่ย ได้ยินด็อกเตอร์ตุ๋ยเปิ้นบอกว่านะ เปิ้นว่าคาราบาวลุยไฟ เฮาก็ว่ามันสัง มันเป๋นหยังคาราบาวลุยไฟ เป๋นว่านางควายจี่ว่ะ ปุโธ คาราบาวลุยไฟ การแข่งกลองตี้ไหนมันตึงมีตี้หั้นน่ะเน่อ ก็ขึ้นลำมันเฮ้ย ปุโธ ทางตุ๊ลุงนี่เขี้ยวนี่ครบได้อยู่นะ มันมี 32 ครบอะ เขี้ยว 20 ก่ำลังจะออกเนี่ยนะ ทางตุ๊ลุง โอ้ เถิงไหนอะ มันผ่อในเงาน้ำนะ มันหันเขามันในน้ำนะ โอ้ ฮู้สึกว่ามันชมเชยเขาของมันเป๋นอย่างนัก โอ้ เขากูก็งามอย่างอี้ล้ำเลออี้น่ะ รูปร่างกูก็สวยงามแต๊ๆ ฮู้สึกว่าเขาก็งาม แต่มันฮู้สึกบ่ปอใจ๋ตี้ขามันตี้ผอมๆ เนาะ ขามันเรียวงาม มันอ่อนแอ มันดูว่าเกะกะนะ ขามันนี่น่ะ นะ มันคือไปติขามันว่าดู ในขณะตี้มันก่ำลังชมความงามกับเขามันนั่นเอง ตี้ในบ่อน้ำตี้พุตี้หั้นนะ ก็ปรากฏว่าก็มีเจ้าสิงโตตั๋วนึ่งนะ เจ้าสิงโตตั๋วนี้ก็มันโผล่มาจากไหนบ่ฮู้ มันกระโดดมาจะขย้ำมันนะ มันจะตะปบเอาเนาะ แต่ทันใดนั่นเอง ตั๋วเจ้ากวางนี่มันก็ไหวตั๋วเต้นก่ะ มันก็หลบหนีในทันใด แล้วก็แล่นน่ะ แล่นก็แปลว่าวิ่ง วิ่งก็แปลว่าหกนะ หนีอย่างรวดเร็วสุดชีวิตนะ แล่นอย่างด้วยความเร็ว มันวิ่งไปตางผ่านทุ่งหญ้าโล่งๆ ไปอย่างรวดเร็วนะ เพราะว่ามันบ่มีหยังเกิกหยังเคิง มันทุ่งหญ้านี่นะ ด้วยความปลอดภัยจากสิงโต แต่มันก็วิ่งเข้าไปในป่าแถมนะ ในป่านั้นมันมีเครือเขาเถาวัลย์ดูศรัทธาเนาะ มันมีกิ่งไม้เขียดไม้ต่างๆ มันไปเกี่ยว มันมาเกาะ มันไปติดกับเขามันน่ะ กับเครือเขาเถาวัลย์น่ะ โอ้โห เขางามๆ ของมันนี่ไปติดกับเครือไม้เครือตอก กิ่งไม้กิ่งตอก มันเกะกะเหลือกว่าขากั๋น ตอนนั้นมันฮู้สึกว่าแล้วนะ โอ้ เฮาไปชมความงามเขา เดี๋ยวนี้แข้งเฮานี่มีในหมด แฮงเฮาน่ะ พอมันตึกเขาอ่ะ เอาเขาว่านั่นน่ะ ศรัทธาเอ้ย เนาะ เอาเขาว่าตัวเองน่ะ เขาเนี่ยมันออกลูนหูนะ เขาว่านะ จุนทำหื้อเจ้าสิงโตนั้นแล่นมาตวยเคิดอ่ะ ตวยมาติดๆ อ่ะ ตามทันมาได้ มันก็จับมันได้ ก่อนตี้เจ้ากวางตัวนี้จะสิ้นใจ๋นะ เพราะว่ามันโดนสิงโตขบมัน มันก็ได้อู้ขึ้นกับตั๋วเก่ามันว่า เออ ข้าก็ช่างโง่เสียเวลา โง่เขลาเสียนี่กะไร ขาของข้านี่จ้วยหื้อข้าปลอดภัยแต๊ๆ แต่ข้านี่ไปชมกับเขา ชมจืนมา ชื่นชมกับเขา ทำหื้อเขาของข้าเนี่ยไปติดกับอันเครือเขาเถาวัลย์ ต๋ายกับเขาแต๊ๆ ต๋ายเพราะเขาแต๊ๆ เรื่องนี้ก็จบลงไปนะ ศรัทธาญาติโยมตังหลาย ข้อคิดเรื่องนี้เปิ้นก็บอกว่า บ่อยครั้งตี้สิ่งตี้มันมีคุณมีค่า ก็มักจะประเมินค่าต่ำไป นี่ ศรัทธาญาติโยม จบลงไป อันนี้เป๋นนิทานก้อมเนาะ ศรัทธาเนาะ เออ เป๋นนิทานก้อม เออ อันศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็มีข่าวสารงานบุญก็มันหนักเนาะ เดี๋ยวจะประกาศข่าวสารงานบุญ เออ เปิ้นลุกมาแล้วจ้า เดี๋ยวอ่านนำกำเด้อ อันแม่แสงเอ่ยเฮ้ย แม่แสงเอ่ย สุติวงศ์ แม่ย้อยสันทราย สันทรายแม่ย้อยนะ อันธรรมตี้ส่งมานี่ก็มาถึงตุ๊ลุงแล้วเนอะ แต่ตุ๊ลุงมันจะแกะด้วยนะ เอาไว้งวดหน้าเนาะ จะเตสน์นัดหน้าปู้นนะ ก็เดี๋ยวเตอเปิ้นเจ้าเปิ้นรับเปิ้นแตนฟังเนาะ เดี๋ยวนี้ก็ได้มาแล้วเนอะ ตี้เปิ้นส่งมาหื้อตุ๊ลุงอ่าน ยังบ่ได้เกี่ยวว่าธรรมเรื่องหยังฮู้ด้วยนะ เดี๋ยวนี้ ก็เลยเอามาแจ้งหื้อเปิ้น เดี๋ยวเปิ้นจะกังวลกะ เอ๊ะ ถึงแล้วจ้า บ่ถึงจ้านะ คันถึงแน่นอน ถ้าจะเขียนจะเอาหยังส่งมาตุ๊ลุงนะ จะเป๋นธรรมก็ดี หยังก็ดี เขียนว่า พระชัยวัฒน์ นาคเสโน วัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเชียงใหม่ นะ โอ้ รหัสมันก็มีนะ รหัสมันก็มี เอาไปโฮงไว้ให้ปุ่นเนี่ย ไว้ตรงโฮงอะ อันนี้ก็ถึงแน่นอนนะ เหมือนกับอันแม่ เนี่ยก็เนี่ย ตี้เปิ้นส่งมาน่ะ แม่ตังปออเนกอะ แม่มณีเนี่ย เปิ้นก็ส่งมาอย่างเงี้ยนะ เอาประกาศข่าวสารงานบุญก่อนเนาะ เสียงมันจะรบกวนตุ๊ลุงหน่อย เสียสมาธิเหมือนกันเนอะ เครื่องเสียง แต่ว่ามันดังแหลม มันก็คงจะออกไปตังแม่หลวงเขาเนาะ มันมาจี้หูตุ๊ลุงหน่อยหนึ่ง วันนี้บ่ปอเท่าใดเนอะ กั๋นอู้กั๋นจ๋านะ เอาไว้เตื้อหน้าเนาะ ประกาศข่าวสารงานบุญจะบ่ลืมเนอะ งานทำบุญฉลองอายุวัฒนมงคล 96 ปีของพระเดชพระคุณพระพรหมมงคล หลวงปู่ทอง สิริมังคโล ตี้ปรึกษาเจ้าคณะภาค 7 วัดพระธาตุเจ้าสรีจอมตองเนอะ เปิ้นปล่อยจ๊างหนึ่งโตหนึ่งเชือกนะ เริ่มตั้งแต่วันตี้ 18 ถึง 22 เนอะ ตุ๊เจ้าพระเณร พระคุณเจ้า เปิ้นจะมาอยู่ 3,000 รูปก่อนเนอะ ก็ไปร่วมบุญกับเปิ้น แต่เปิ้นจะมาวันเดียวนะ ตั้งแต่ 18 เป๋นต้นไปเนาะ 18 ถึง 22 เนอะ ตี้วัดพระธาตุเจ้าสรีจอมตอง โอ้ ตะเฟิงฟูเนอะ ก๋านก๊าก๋านขายตังหน้าวัดนะเนาะ ตุ๊เจ้าตี้ลูกตังใต้เปิ้นมาหมดอ่ะ ศรัทธาเอ้ยเนาะ อ้าว วันตี้ 23 กันยาก็จะไปลืมเนอะ ก็เปิ้นจะมีก๋านทำบุญถวายสังฆทาน เปื้อสมทบทุนในก๋านบูรณะปฏิสังขรณ์พระธาตุเจ้าเจดีย์ แล้วก็สร้างก๋ำแปง แป๋งโฮง แป๋งกุฏิ เสนาสนะต่างๆ วัดบ้านขว้าง ตำบลหนองหนาม อำเภอเมือง จังหวัดลำพูนเนอะ โดยเมตตาบารมีธรรมอาจารย์ท่านพระครูประภัสสีลาภรณ์ เจ้าคณะตำบลหนองหนาม เจ้าอาวาสวัดบ้านขว้างนะ เปิ้นจะมีงานวันตี้ 23 เนอะ 23 กันยา ต่อไปก็ศรัทธาญาติโยม อันนี้ก็ประกาศหื้อกับตุ๊ปี้ตังวัดห้วยห้ากั๋นเนอะ วันตี้ 15 ก็คือวันพูกนี้แล้วนะ ศรัทธา เออ 14 ว่าวันฮือกั๋นนะ วันติ๊ด วันติ๊ด ฮะ เออ ก็วันตี้ 14 วันเนี่ยก็ 15 ก็วันพูกอากาศ ตุ๊ลุงก็ โอ้ ตุ๊ลุงก็งง ตังวัดห้วยห่านะ ตำบลห้วยห่านี่ ตำบลหยัง อำเภอบ้านโฮ่งนะ เปิ้นจะมีก๋านทำบุญถวายสังฆทานโตย แล้วก็เปิ้นจะทำบุญในวันกตัญญู 10 ปี๋จากพระครูรัตนสารสุนทร อดีตเจ้าคณะอำเภอบ้านโฮ่ง วัดห้วยห่านะ ก็เปิ้นจะถวายสังฆทานแล้วก็ตานไปหาครูบาโตยเน่อ ก็วันตี้ 15 นะ ตี้วัดห้วยห่า วัดของแม่บัวลองเขานั่นก่ะเนาะ ครูโก๋เนาะ อาจ๋ารย์โก๋นะ ก็ไปกิ๋นไปตานกั๋นเน่อ ก๋ำหนดก๋านประชุมเพลิงศพของท่านประสิทธิ์ พระประสิทธิ์นะ ฐานะวุฑโฒ ตุ๊ป้อสิทธิ์เน่อ ตุ๊ลุงสิทธิ์นะ อายุ 61 ปี๋ พรรษา 10 เน่อ เปิ้นได้ละสังขารไป แล้วก็เปิ้นจะประชุมเพลิงในวันตี้ 16 เนาะ 16 กันยาเน่อ ก็ไปร่วมทำบุญกั๋นเน่อ ฌาปนกิจกั๋น 17 กันยาก็เจิญร่วมทำบุญสลากหลวงตี้วัดยางกวงเน่อ สลากตี้วัดยางกวง เปิ้นจะมีงานสลากภัตตาหารเน่อ ตี้วัดยางกวงนะ อาจ๋ารย์พระครูเปิ้นก็จะไปเนาะ แล้วก็วันตี้ 15 กันยาก็ถวายสังฆทานตี้วัดบ้านเรือนทรายทอง ตี้เปิ้นส่งค่าวฮ่ำมาหื้อตุ๊ลุงเจ้านั่นก่ะเนาะ แล้วก็ต่อไป ในวัน ขอเจิญร่วมทำบุญฉลองอายุวัฒนมงคลครบรอบ 46 ปี๋ จากท่านพระครูรัตนวรรณสาธร หรือว่าท่านครูบาเจ้าไกรลาศ รัตนวัณโณเน่อ ในวันอาทิตย์ตี้ 22 เน่อโยมเน่อ วันอาทิตย์ตี้ 22 กันยาเนี่ยนะ พูกมะฮือเนี่ยนะ ติ๊ดสองติ๊ดหน้าเนี่ย เปิ้นจะมีก๋านไถ่ชีวิตโคกระบือตั๋วละ 30,000 แล้วก็จะมีคณะซอลูกแม่ปิงนะ คณะลูกแม่ปิงโดยแม่ครูบัวชุม อินถา เปิ้นจะไปซอเรื่องกำพร้าโบสถ์ตอง แล้วก็มีประกวดธิดาช้างตวย บ่าเดี่ยวนี้เปิ้นเริ่มแป๋ง เริ่มปะโต้แป๋ง ปะลำแป๋งหยัง จัดหลายแน่นนะ งัวควายก็ตกไปหลายตั๋วละ เปิ้นปู๋จาตั๋ว 30,000 30,000 นี่นะ อาจ๋ารย์พระครูเปิ้นบารมีแฮงเน่อ แป๋งน้ำตาหนตางไปแถวขุนกองปู้นน่ะนะ 14 กันยาก็วันนี้แล้วเน่อโยมเน่อ วันนี้เปิ้นจะไปตอดผ้าป่ากั๋นเน่อ ตี้สมทบทุนในก๋านสร้างศาลาก๋านเปรียญตี้วัดดอนจั่นนะฮะ วัดดอนจั่น วัดดอนจั่นก็อำเภอเวียงป่าเป้า ตำบลเวียงกาหลงกั๋นเนาะ วัดบ้านเกิดของอาจ๋ารย์พระครูอภิวัฒนวิกรม เปิ้นก็จะไปเน่อ เวลา 9 โมงเปิ้นจะสืบจะต๋า 3 โมงก็ตอดผ้าป่ากั๋นเป๋นลำดับต่อไปเน่อ ตี้วัดดอนจั่น บ้านป่าจั่นน่ะนะ 25 กันยาก็เปิ้นจะมีสลากหลวงปี๋ 62 ตี้วัดพระพุทธบาทตากผ้าเน่อโยมเน่อ สลากหลวง สลากโจก รองมาจากวัดพระธาตุเจ้าหริภุญชัย ตี้วัดพระพุทธบาทตากผ้า โดยเมตตาบารมีธรรมพระเดชพระคุณพระพุทธบาทพิทักษ์ เจ้าคณะอำเภอป่าซาง เจ้าอาวาสวัดพระพุทธบาทตากผ้า พระอารามหลวง ก็เอาสลากไปจ้วยกั๋นนะโยมเน่อ มีโฮงตานและเลี้ยงเพลตวยนะ ใผจะเป๋นเจ้าภาพ ขันข้าวก็ขันละ 50 บาทเน่อ ขันละ 50 บาท กู้ร้อยนะ ตี้วัดพระบาท 25 เน่อ 25 กันยา พระบาทตากผ้า แล้วก็มี 21 กันยาก็สลากตี้วัดห้วยกานเน่อ ห้วยกานก็พระครูสิริสุตตาภิรัตน์ วัดของแม่สายทอง ธัญญาแก้ว ตั๋วแทนห้วยกานเนาะ เปิ้นก็เป๋นคลื่นแฟนคลับ ตึงพระบาทตวย ตึงคลื่นเฮาตวย 19 ตุลาก็จะไปตี้ลืมเน่อ นี่มันลงตั๋วกั๋นหมดแล้วเนาะ เฮาก็จะไปตอดกฐินสามัคคี ร่วมกับคลื่นวิทยุเฮาหลายคลื่นตวยกั๋น ณ สถาบันธรรมาภิวัฒน์ สบเติ๋นเน่อ พระอาจ๋ารย์สาธิต ธีระปัญโญ ลำปางเน่อ นั่งรถไฟกั๋นไปวันตี้ 19 ตอดกฐินวันตี้ 20 ก็ตอดผ้าป่านะ ไปผ่อดู ปะโต้ กำขามเปิ้นเต็มใจ๋แต๊ ปี๋นั้นเฮาก็ไปแล้วกำนะ ปะโต้ ร่มรื่นนะ สนามหญ้าเปิ้นนี่อย่างสนามกอล์ฟอะนะ 21 กันยาก็จะไปลืมเน่อ ตี้วัดโบสถ์น้ำดิบนะ เปิ้นจะมีถวายสังฆทานเน่อ สมทบทุนในก๋านสร้างวิหาร โดยท่านอาจ๋ารย์ท่านพระครูปลัดทนงชยาพลโน ครูบาหนุ่มเน่อ วัดโบสถ์น้ำดิบ แม่หลวงนุชเนาะ แม่หลวงนุชก่อนเปิ้นเป๋นผู้จ้วย ตุ๊ลุงไปกล่าวเคิง ปะโต้ เปิ้นเขียนตั๋วหนังสืองามเน่อ แม่หลวงนุชนะ บ้านของปี้อ้ายเฮาเนาะ อ้ายจง อ้ายจง อ้ายบรรจง คันทวงศ์นี่กะ แล้วก็ 21 แถมตี้นึ่งก็สลากตี้วัดม่อนห้วยแก้วเน่อ สลากว่า วัดม่อนห้วยแก้ว เอาสลากโจกไปละลายเนอะ วัดม่อนห้วยแก้วนะ 21 กันยานะ ไผมีสลากโจกก็คืนแฟนคลับนะ อาจารย์ท่านพระครูเปิ้นก็เป๋นพระนักเทศน์ แล้วก็เป๋นพระตี้ทรงคุณภาพ สวดก็เก่ง เตสน์ก็เก่งนะ แล้วก็เปิ้นเป๋นกรรมการโฮงเฮียนสองแคววิทยาคมโดย แล้วลูกศิษย์ลูกหาเปิ้นน่ะนักเรียนได้หมดน่ะ เวลาเปิ้นจะมีการมีงานเนี่ย ละอ่อนนักเรียนน่ะนะ ไปจ้วยกันปฏิบัติปัดกวาดกันต่างๆ เนาะ อาจารย์เปิ้นก็บารมีสูงนะ วันตี้ 21 เนอะ ไปปะกันตี้วัดม่อนห้วยแก้ว ปะกันเอาสลากโจกไปกุนตุ่นกุนตุ่นเนอะ พี่น้องหนองผ้าขาวเนอะ แม่หลวงเนอะ ปะกันไป 22 กันยาก็สลากตี้ผาเงิบเนอะ วัดผาเงิบพนาราม สุดแดนแห่งป่าซาง ตำบลนครเจดีย์ อำเภอป่าซางเนอะ ครูบาหล่า ท่านอาจารย์ธงชัย วรธรรมโมนะ ป้อหลวงประพัฒน์ ชายน้อย หรือว่าป้อหลวงงัดเขาเนาะ สลากโจกตุ่นละ 300 ขันข้าวขันละ 50 บาทเนอะ ไปเป๋นเจ้าภาพปู๋จากันได้นะ ตี้วัดผาเงิบพนาราม 15 กันยาก็ถวายสังฆทานตี้วัดปากล่องเนอะ เวลา 9 โมงนะ ก็ปากล่องก็เนี่ย หลายปิ้งเนี่ยนะ หันหลังคาวัดอยู่อะนะ ท่านพระครูธีรกิจจาธิคุณเนาะ เจ้าอาวาส แล้วก็ท่านรองทรงศักดิ์ ปัญญาวชิโร หรือว่า PS Sound เนาะ ป้อหลวงสนองการธรรม ป้อหลวงอินคำชมพูพลอย ป้อหลวงศักดิ์เขาเนาะ ป้อหลวงศักดิ์เขา โอ้ หลายๆ ป้อหลวงนะ เคยกันดี 22 กันยาก็ตี้วัดฟ้าหลังเนอะ เปิ้นจะมีการถวายสังฆทาน เปิ้นแป๋งโบสถ์ โอ้ย เปิ้นแป๋งปีแล้วนี่ ปุโต บ่หิมตะไคร่แล้วแล้วนี่ โอ้ บารมีแห่งพระครูปิยกิจปรีชา เจ้าคณะตำบลดอยหล่อเขต 2 ตี้ตุ๊ลุงเขาอยู่น่ะนะ เปิ้นจะมีวันตี้ 22 กันยาเนอะ ถวายสังฆทาน 21 กันยาก็ตี้วัดกู่แก้วนาคราชเนี่ย ลุ่มดอยเนี่ยนะ หันหลังคาวิหารเจดีย์อยู่ วัดสัง เปิ้นจะตานสังเนอะ ตี้วัดกู่แก้วนาคราช ก็วันตี้ 21 เนอะ 19 กันยาก็ไปรวมทำบุญตานตุ่นเงินตี้สำนักสงฆ์จำชมพู ไม่ไปไม่รู้ เพราะว่ามันมีกู้หน้า เวลาหน้าหน่อก็กินหน่อ เวลาหน้าเห็ดก็กินเห็ด จุหน้าจะกินเห็ดอยู่แล้ว ท่านอาจารย์สมหมาย ประสันนจิตโตนะ เวลาตามสะดวก 19 กันยาเนอะ ตี้สำนักสงฆ์จำชมพู ตำบลน้ำดิบ อำเภอป่าซางนะ 14 กันยาก็สลากตี้วัดดอยแดนวันนี้แล้วเนอะ ศรัทธาเนอะ โอ้ย ปากันไปเนอะ ตี้วัดดอยแดนนี่ก็ท่านพระอธิการสุทัศน์ ธนัญชโยเนาะ ตุ๊ลุงทัศน์เฮานี่ทรงปาฏิโมกข์เนอะ ใจดี คนแก่นี่ปุโตใจกว้างเหมือนแม่น้ำปิงกันเนอะ คันเฮาไปนี่ปุโตเปิ้นต้อนรับดีแต๊ๆ นะ ตังป้อหลวงเขานะ ปี้หนานลั่นเนาะ ป้อจานเฮานะ ปุโตเป๋นโฆษกอู่จะเน็ต ตังป้อหลวงศรีวังเขากา ป้ออดุลปาตีคำเขา ป้อสมคิดเขานะ เอากันใหญ่เนอะ ปีนี้เปิ้นจัดใหญ่นะ ไปกินไปตานสลากย้อมวัดดอยแดนวันนี้ละนะ ไปจองตี้เจ้าๆ เนอะ เขียนเบอร์เอ 17 กันยาก็วัดยางกวง ประกาศไปแล้ว 28 กันยาก็ตี้วัดปากตางเจริญเนอะ สลากนะ 28 กันยา 15 กันยาก็ตี้วัดบ้านเรือนทรายทอง ตำบลบ้านเรือน อำเภอป่าซาง ท่านพระครูธรรมรังสี ครูบาบุญธรรม แล้วก็น้องสามเณรเต้ อุปถัมภ์ค้ำจูโดยแม่อำไพเขาเนาะ ก็ปากันไป ไปกินไปตานกันนะฮะ วันตี้ 15 วันพุธนี่นะโยมเนอะ นี่เปิ้นจะออกหน่วยงาน แล้วก็เปิ้นจะไปเตสน์ เตสนาธรรม ออกหน่วย อปต. อปต. คือหน่วยอบรมประชาชนประจำตำบลแช่ช้าง อำเภอสันกำแพง จังหวัดเชียงใหม่ ในวันอาทิตย์ คือวันพุธนี่นะ 15 กันยา เวลา 19.30 น. ตี้วัดดุงขี้เหล็กเนอะ วัดดุงขี้เหล็ก ตำบลแจ้ช้าง สันกำแพง เมตตาบารมีธรรม อาจารย์พระครูอภิวัฒนวิกรม เปิ้นจะไปแสดงธรรมนะ ไปกันหลายๆ เนอะ ไปกันหนักๆ หลายๆ อ้าว อันนี้ก็ข่าวสารงานบุญนะ ญาติโยมทั้งหลาย กฐินนี่ก็บ่ต้องว่า แต่มันไกลอยู่นะ พฤศจิกาพุ้นน่ะเนาะ อันนี้ก็เป๋นข่าวสารงานบุญตี้ตุ๊ลุงเอามาประกาศ โอ้ วะไปจะหลายกาดกำว่านี่ วะไปจะหลายวัดอะ วัดหลวงละปูน หลายๆ วัดเนาะ แล้วไปลืมนะ วันนี้นะ เจ้าก็แม่จันสมเปิ้นก็ โอ้ ฝากประกาศมา เปิ้นจะมีงานลอยพระอุปคุต ซึ่งก็เป๋นงานใหญ่นะ อุ้มพระดำน้ำนะ วันนี้นะ เป๋นวันแต๊เปิ้นละ ซึ่งก็ จะมีขึ้นวันนี้นะ เป๋นวัฒนธรรมของปี้น้องไตโดย ไหมสุงคา ปี้น้องไต ยินดียินจมเน่อ ยินดียินจม ปี้น้องไต ไหมสุงคา เปิ้นโฮมกิ๋นโฮมตาน อันนี้อุ้มพระอุปคุตลอยน้ำ อาบน้ำโดยกัน งานบุญใหญ่เนี่ย แม่จันสมว่าสามปอยหลวงย่ำเต้างาน อุ้มพระอุปคุตอาบน้ำนะตุ๊ลุงนะ โอ้ ถ้าจะแต๊นะ ถ้าจะแต๊ นะ ก็ไปกิ๋นไปตานด้วยกั๋นเน่อเนาะ ศรัทธา ตี้วัดบ้านแม่อายหลวง วัดแม่อายหลวงของหลวงพ่ออำเภอนะ เปิ้นจะมีวันนี้แหละนะ เอ๊ะ ถ้าจะตกไปพ่องกะ ตี้อันวัดดอนจันทน์ก็ประกาศไว้แล้วเนาะ วันนี้เปิ้นก็ไปมุทิตาจิตกับตุ๊ปีปลัดด้วย ปลัดคนใหม่ ตุ๊ปีณัฐพงษ์ เอาละบ่ ตุ๊ลุงจะเปิดสายแล้วเน่อ สายไกลเข้ามาเลย เปิดก่อนเวลา 3 นาทีนะ 089 955 6506 มีก่อ ถ้ามีก็เข้ามาเลย 089 955 6506 เจริญปอน เจ้า สวัสดีเจ้าตุ๊ลุง เจริญปอน โยมอยู่ไหน โอ้ ลืมแต่เห็นละ เอา ว่ามา ว่ามา ลืมแต่เห็นละ ชัดเจนดีเนาะ เจ้า โอ้ ชัดเจนดี ฟังเจ้าละกะ โยมสมคิดเจ้า โอ้ โยมสมคิดก็ เอ๊ะ เฮาต้องแจ้งมา ถ้าเตอตุ๊ลุงก็งงเหมือนกันนะ เพราะมันหลายเนาะ โยมสมคิด เจ้า ชัดเจนดีเจ้า อันบ้านหยังก็แม่แตเนาะ แม่แต เจ้า แม่แฝก แต่กะแม่แต เจ้า แม่แฝก เจ้าก็โทรมากำเจ้า แม่แฝก เจ้า โทรมา ตึ๊ดตึ๊ดตึ๊ด ตุ๊ลุงก็อู้อยู่หั่นจ้ะ นั่นกะ เพราะว่ามันยังบ่ได้เปิดสายเด้อ เจ้า แม่สมคิด โยมแม่สมคิด แม่แต แม่แฝก สันกำแพงอะ ฮะ สันทรายก็ได้ สันทรายเจ้า อ๋อ สันทรายเนาะ สันทราย เจ้า เสียงชัดเจนดีมากๆ เลยตุ๊ลุง โอ้ ชัดเจนดีเนาะ ถ้าไปแอ่ววัดราชพฤกษ์ก็จะไปแอ่วหาตุ๊ลุงเลย ดีกะ ดีกะ ท่านผ่านมาตางจอมตองก็แวะมาเด้อเนอะ เจ้า เจ้า ขอบคุณแม่สมคิดหลายๆ เนอะ บุญฮักษาเนอะ เจ้า สาธุ สาธุ เจ้า เจริญปอน โอ้ พี่น้องแม่แฝกแม่แตเนี่ยนะ สันทราย โยมสมคิด เจริญปอน ว่าจะจับตุ๊ลุง แม่ปานีเด้อ โอ้ แม่ปานี บ่ได้โทรส่งเจ้าแล้วนะ ดีกะ โทรศัพท์บัดนั้นมันมีสตางค์ มันอย่าไปใช้ โอ้ เด้อ ก็ยืมไปยืมที่ป้อหลวงหั่นน่ะ ไปยืม มันไปบ่ได้นะจ้ะ ก็โทรไปหาเปิ้นกะ เปิ้นมีสตางค์โทร พอดีอันละอ่อนมานี่ ขอไปใส่เนี่ย ละอ่อนมาไก่มาบ้านนี่ ใส่ละว่านี่บ่ได้ตุ๊ลุง ได้โทร 3 วันละ ก็คูณมันโฮมโทรกว่าอันนี้มันก็เป็นธรรมดา สตางค์หมด มันต้องมีไว้เติม โทรไปก็บ่ได้ โทรออกก็บ่ได้ เฮาแค่ซื้อรุ่นใหม่นะ รุ่นที่มันเสียงสตางค์นั่นน่ะ มันมีขายฮะ จ้ะ มันจะมีอีกล่ะ เมีย เมีย มันเดี๋ยวมันปัดแน่ มันหลังได้ใส่ แม่นอะ ปัดแน่เลยได้ใส่ ขอโทษตุ๊ลุง ตุ๊ลุงบ่ายโมงเลยนะตุ๊ลุง โอ้ นั่นกะ อันนี้ก็ตื่นตั้งแต่บ่ายโมงปลายอะ ลุกมาเลย มันนอนกับบ่หลับ แล้วก็นอนฟังแต่ตุ๊ลุง กระเด็นเพลงออกแล้ว วันนี้เพลงไทยลูกทุ่ง ไทยลูกทุ่ง ไหว้พระไหว้เจ้าตุ๊ลุงตลอดละเด้อ โอ้ เดี๋ยว ไหว้ธรรมแหม เดี๋ยว มันม่วนตุ๊ลุง บ่ค่อยสบายนิดหน่อยนี่ อ๋อ ดีกะ กินยาอีกกะ กินยาอีก กินยาอีก แล้วก็บ่มีเบอร์โทร จะโทรไปหาละอ่อนก็บ่ได้ โทรศัพท์บ่มีสตางค์ อ๋อ ก็อยู่ไกลมา ต้องยืม ได้แต่ว่าคนแรงอะ นะ โควิดว่าแล้วเจ้าแต่ว่าน่ะ ก็บ่มีสตางค์เนี่ย เพราะบ่โทรมาหาลุงนานนี่แหละ เวลาเยอะๆ แต่คืนน่ะ โควิดหลังถ้ำอะ อ๋อ แม่นอะ เจ้า ยินดีแม่ ร่างกายตุ๊ลุงเด้อ โอ้ ยินดีแม่ปานีเนอะ โอ้ บุญฮักษาเนอะ เจ้าล่ะ สา เจ้า ไหว้สาเจ้า แล้วใจเปิ้นเนาะ มันโทรมาก็แล้วใจเปิ้น เจริญปอน โอ้ กราบไหว้สาครับ ตุ๊ลุงครับ ตังใดจ๊ะ โอ้ ปู่ศรียันนะ โอ้ ครับ ป้อศรี ป้อศรียันนะ ห้องหาหลวง ครับ วันนี้ป้อโยนเปิ้นฝากอันจดหมายก้อมหื้ออู้ตวยหน่อยว่า เปิ้นว่าอัน ไอ้เปิ้นว่าหยังก็ อันคนหยังก็เนี่ยเด้อ ฮอดในจดหมายก่อนเน้อ ไอ้เปิ้นฝากมาเมื่อตะวามาค่ำเนี่ย เปิ้นจะโทรหา โทรหาบ่ได้อีหรอก เปิ้นจะโทรหาตังหลังไมค์เอาไอ้เนี่ย คนจะลวกมะพร้าวปอก คนจะวอก วอกแล้วตาย หลวงพ่อมานี่เนาะ ตีความกว้างเนอะนี่นะเนาะ ครับ เอาฟังตุ๊ลุงมาแต่เมื่อวานเปิดเพลงแล้วครับ โอ้ ดีกะ โอ้ ขอให้ตุ๊ลุงมีสุขภาพแข็งแรง เออ แม่นเนาะ จัดรายการไปเมินๆ นะครับ โอ้ เออ ยินดีครับ คงจะได้ปะหน้าปะตากันเนาะตุ๊ลุง เนาะ น่ากะ น่ากะ ถึงปะกันอยู่เนาะ วันที่ 5 นี่ก็จะไปเนาะ 5 ตุลา ครับ ตุ๊ลุงจะไปแอ่วเมืองฝาง ครับ ขอบคุณเนอะ ป้อศรีเนอะ ป้อบุญศรีญาณนะ ครับผม ครับ ตัวแทนพี่น้องห้องหาหลวงแม่อายเนอะ อ้าว มาแล้วก็เนี่ย อันนี้ป้อยนต์ ป้อยนต์มาแล้ว เจริญปอน ไปจ่ายยังอันนี้เจ้า โอ้โห ปลาย 75 เหมือนกันนะ แม่จันฟอง เจ้า แต่ว่าไม่โทร ดักพ่อไม่บ้านละกะ เออ แต่กะ อันนี้ แจ้ห่ม ไปต้านหันเข้าเหมือนต้านในวัดนะตุ๊ลุง เออ ในวัดฮะกะ ในวัดฮะ เออ ต้านในวัดเปิ้น ไผเปิ้นให้ไผต้านไผต้านมัน ต้านผ่านกันหมด เปิ้นเล่น เต็มวิหารน่ะ ก่อนนะ เฮาก็มันคัด ขี้คร้านคัดเขาได้ เฮาก็ไปต้านนอกวัดนะ ก่อนอัน มัน หมอนั้นมันขี้เหล้าบ้อง แล้วก็ว่ามัน เปื้อนมันตาย มันมักล้ำไป เฮาก็ไปนอกวัด เฮาก็ไป เอาตามใจมัน เอาความสุขมันว่าเนาะ ปันปอนไปสักกำ เฮาก็เอวัง เฮาตัวหำเหียมหายก็ได้ยินแล้วนี่ ปุ๊บ ฟี ปวดมืนตา พอ ปุโธ ผีมันแกะ มันแกะกระป๋องเบียร์ยาด้วยหั่นน่ะ โอ้ มันมักล้ำมักเหลือไว้ตุ๊ลุงไอ้นี่ โอ้ ไหลเลย โอ้ เป็นเสียดายของ ตังนอกวัดพุ้นน่ะ ว่าหนักเหลือเกิน อันพุทธเจ้ามีตนเดียว เปิ้นก็คือคนพุทธเจ้า เออ นั่นเนาะ เอาซองออกนี่ก็ ซองเนี่ย เออ ซองเอาออกให้ตุ๊เจ้าไว้กะ ซองพี่น้องตู้นี้ เอากะตัวเครื่องในมันหื้อเปิ้นปู๋จาไป มันกินบ่เสี้ยง มันตะบูดตะเน่าไป เอาเต๊อะเนาะ ปล่อยเปิ้น 4 ถุง 30 4 ถุง 10 หมด โอ้ ขายอย่างเฮ็ดเนาะแหละ น่า เอามาหื้อหมูวะ เออ โอ้ ของกินของตานหื้อหมู ก็แจกจ่ายกันกินหื้อนักเรียนกันเหรอเนาะ เจ้า เจ้า เออ ขอบคุณแม่จันฟองแจ้ห่มเนาะ เจ้า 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 สาธุ สาธุ ปุตโตลำปางพุ้นนั่นน่ะ เจริญปอน เจ้า ไหว้สาเจ้า แม่บุญพินบ่ เจ้า เออ เจ้าภาพมาแล้ว เป็นเจ้าภาพด้วยกันเนาะ เออ แต่กะ แม่บุญพิน เออ เออ เจ้าภาพ เจ้าภาพ เจ้าภาพมาจ้าไป เป็นหยัง เป็นหยังเนาะ เจ้า ก็เป็นธรรมดา เจ้า เป็นกำลังใจ ขอบคุณแม่บุญพินเด้อ โรงพยาบาลลานนา เชียงใหม่ เจ้าภาพกันติดตวย ขอบคุณเด้อ บุญฮักษา สาธุ สาธุ โอ้ เข้ามาใหม่ เข้ามาใหม่ เจริญปอน เจ้า นมัสการเจ้าตุ๊ลุง โยมพิสมัยมาละ เจ้า วันนี้น้องมีกับสุภาษิต พิสมัย สุภาษิตล้านนามา แม่ริม ฝาก เจ้า วันนี้มาตื่นมาสักตี 4 บ่าย แล้วเตะสักกำ ตื่นสายไปหน่อยเนาะ เป็นหยัง ตุ๊ลุงก็ตามปกติตุ๊ลุงอะ 3 โมงก็เข้ารายการเนาะ เจ้า สุภาษิตหยังก็ว่ามาหน่อยเหรอ สุภาษิตล้านนามีอยู่ว่า อึ่งกับเม่า จีนเหล้ากับหนอน งูกับพังพอน ไว้ใจตึงบ่ได้เจ้า เออ แต่กะ แต่กะ โอ้ ตีความกว้างเลยนี่นะ แมงเม่า อันนี้มันความหมายอยู่ในตัวมัน แม่น อยู่แล้ว แม่น แม่นอะ จ้ะ เออ งูกับพังพอนเนี่ยมันถึงมันถูกกันเหรอ มันเป็นศัตรูกันมาหมื่นอะ เนาะ เจ้า แมงเม่ากับอึ่งดำเนาะ เจ้า เออ จะได้วันนี้ติดตามรายการธรรมะคลายเครียดโดยกันแล้วกันนะ เออ เจ้า คืนนี้กะเปิ้นจะจัดเน้อ ที่ฝายหินตั้งแต่ 3 ทุ่มถึงเที่ยงคืน ธรรมะคลายเครียดกับทีมงานของโยมพิสมัยกับมันอาจารย์พระครูเขาเนาะ เจ้า ฟังกันเน้อ อ้าว ขอบคุณโยมพิสมัยเน้อ นมัสการ บุญฮักษา สาธุ สาธุ เอ๊ะ วันนี้นี่แม่น้อยหายแซบเฮา แม่น้อยกาดนัดอะ เออ วันพุธนี่ก็กาดนัดบ้านเปิ้นน่ะเน้อ เจ้าของกาดนะ แม่น้อย แม่น้อย ว่าเปิ้นก็มาอู้เรื่องขันข้าว เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่เพ็ญว่าไปเลย ไหว้สาเจ้า แสงไฟสว่างตา แสงธรรมะสว่างใจ สว่างตาได้แสงไฟ สว่างใจได้แสงธรรมเจ้า ฟังชัดเจน กำลังใจตุ๊ลุงเด้อ โอ้ ยินดีหลายๆ อ๋อ ขอบคุณเด้อ หยาดน้ำนะเจ้า ตาจ้าง ตาจ้าง อ้าว จ้า เจ้า บ้านเดียวกันตึงไอ้ขจรพอใจ เดี๋ยวกันเด้อ เจริญ เดี๋ยว เข้ามาใหม่เด้อ เจริญปอน ไหว้สาครับ โยมอยู่ตอนใดปอออก อ๋อ ปอจานแดงครับ ปอจานนันแดงเนาะ ฟังเจ้าแล้วบ่ เจ้าว่าโทรมากำไปเลย นั่นกะ นั่นกะ ว่าตึงกำลังทำพิธีกัน ในวัดในวา แม่นำว่านี่กำลังทำพิธีกะ โทรมากำเนาะ ครับ อันสันกำแพงกะ วันนั้น โอ้ มันเนี่ยก็ มันอันแม่แฝก อันทรายเนี่ย แม่แฝกอะ แต่แม่แฝก บ้านโป่ง สันทรายเนาะ แม่โป่งอะ วัดบ้านโป่ง ฟังกันเจ้า ฟังเรื่องวันมันกดมาตันหลาย วันนี้ก็โชคดีแล้วเนาะ วันนี้นี่ ตั้งแต่เจ้าแล้ว กาจะขาดติดประเดี๋ยวเนี่ย โอ้ ดีแล้วกะ ดีแล้วกะ อาจารย์นันแดง ฟังชัดเจนนะ ฟังคืน 96 เนาะ ครับผม โอ้ ดีละ ฟังตึงวานเนาะ ครับผม ขอบคุณว่าอาจารย์ปีนันแดงเนอะ ครับ แม่แฝกสันทรายนี่เปิ้นปิ้นมัคคณายก ปิ้นปอจานวัดเนอะ บ้านโป่งนะ ครับ วัดบ้านโป่ง เจริญปอน ไหว้สาครับ ไหว้สา เจริญปอน ปอนันแดงเนาะ ปอจานเฮา มัคคณายก เจริญปอน กราบนมัสการเจ้า โยมแม่ก้าแม่ออมจ้ะกะ ไม่ใช่ อันนี้แม่แดง ไม่ใช่แม่ออม โอ้โห เจ้า เสียงเปิ้นเหมือนกัน แม่แดง แม่แดง ปานโขงเป้าไต่เนาะ แม่แดง ปลาคอยไต่ เจ้า ปลาคอยไต่ โอ้ ผิดหมดเหรอวะเนี่ย แม่แดง แม่แดงดอกตะล่อมนะจ๊ะ แม่แดงดอกตะล่อมแต่กะเนาะ เจ้า ฟังเจ้าแล้วบ่แม่แดง ฟังเจ้า เจ้า ลูกจะมาตี 2 ปลายละ โยมพิสมัยโทร ฮะ โยมพิสมัยโทรมา เจ้าฮู้จักเปิ้นเหรอ จ้า จ้า แต่เบิดเนี่ยติดตามรายการเปิ้นเนอะ ธรรมะคลายเครียดนะ เจ้า เจ้า มัน แม่บุญ จะมาเด้ออะ สายเข้าอยู่อะ โอ้ อันนั้นสายแน่นนะแน่ ซุมฟังเปิ้นน่ะสายแน่นได้กะ สักเดือนต้องมารับแหก่อนน่ะ มันเพลียเนาะ ก็นะ เปิ้นขอบคุณแม่ก้าเนาะ เจ้า สักเดือนมันก็เดิกไปเหีย สักเดือนก็บ่ได้ฟัง สักกำเดือนก็ได้ฟัง ธรรมะคลายเครียด แต่ก็ฟังอันน่ะ กำบ่าเก่าว่าจั่งตอบแต่เปิ้นน่ะ นั่นกะ แม่บุญเขาก้านี่นะ เจ้า เจ้า แม่อาลีเขานะ เอา ขอบคุณนะแม่แดงเนอะ เจ้า โอ้ เป็นกำลังใจเจ้า สาธุ สาธุ เจ้า บุญฮักษาเนาะ เอา เจริญปอน เจ้า ไหว้สาเจ้า มาแล้ว เอา ว่าไปเลย เจ้า ตะกี้แบตมันโดนสีเปรี้ยวแล้วเนาะ ไปสีแบตเลยนะเจ้า อ๋อ เดินปิงผ่านไป ใส่ตานขอหา พี่น้องเอาอา แม่ตาหนุนเนา ศิลปะเพณี มีมาแบบเก่า การพวกเขาในเดือน 12 เมื่อใดก็ได้ เนื้อหมูพี่น้อง ก่อนหลัง 12 ก็ได้ บ่ลืมพ่อแม่ ไปสากราบไหว้ หากเพิ่นตายไป หื้อทำบุญหา จักทำเมื่อใด ได้ทุกเวลา ขอหื้อตานหาพ่อแม่ ถ้าเพิ่นยังคน อันตี้แน่ๆ เลี้ยงพ่อเลี้ยงแม่หื้อดี หื้อเพิ่นสบาย มีสุขดีหลี เฮาทำความดี บุญหนุนเน้อเจ้า การทำความดี พ่อแม่แก่เฒ่า ขอหื้อลูกเต้าทุกวัน ลุกมาตี 3 ฟังตุ๊ลุงนั้น ลูกเจ้าตึงวัน ภาษาย้องเจ้า ภาษาย้องวันละกำนะเจ้า วันนี้กำว่า สีสายลีลายนะเจ้าเนาะ ภาษาไทยแปลว่า ไหลไปตามน้ำ จะเอายังไงก็เอาอย่างนั้นตามใจ เจ้าไหว้ สา เจริญปอน ตุ๋ยไต่ลุยลายนะ ว่าไปตามน้ำเนาะ อ้าว โอ้ เข้ามาใหม่เนอะ เข้ามาใหม่ 0899556506 เจริญปอน กราบนมัสการพระคุณเจ้าสมรมผู้ลูกเจ้า อ๋อ หลวงพ่อมานิต นั่นแหละ จะสร้างชมรมผู้ลูกเจ้าแล้วนะ ประมาณนี้ ตื่นเจ้าผู้ลูกเจ้าเนาะ ตื่นผู้เบิกบาน ฟังธรรมะ วันนี้ฟังกรรมวาจา กรรม ทำกรรมเนาะ คนพวกเขากรรมวาจาด้วย กรรมวาจาเนาะ แต่มันทำกรรมวาจา อันนี้อันเท้าเจ้าว่าตัวประเทศเนี่ย ผมอยู่ทางวันประสักแนวสังแปงนี่นะ เอาไปจุดแตนเนาะ ผมบ่ให้เงินก็มีของทัพพุทธจารย์กรรมเพื่อคนตายบริจาคในวิหารถ้าเทศน์โดยเนี่ย คือเจ้าที่นั่งกินจ้องสี่โดดลง เทศน์โดดเนี่ยค่ะ ขึ้นนะโมสามจบแล้วนะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ภะคะวะโต นะโต เม ภันเต สังโฆ ว่าเป็นว่าไปไหนล่ะ แต่ในทางถ้าเอาคนตานกลับบ้านมันตานกลับมาได้ลุง คนประเทศลุง มีเครื่องครัว มีเครื่องครัวกรรม มีใจ มีอย่างมีหั้นหมดอะ แต่ละปงแต่ละปัจจัยว่า แม่นอะ เราทำกรรมก็เน็ต เน็ตมันไม่ได้นะ แต่ถ้าว่าเพิ่นยังวัดสันทรายมันไม่บ่สอนอันนี้ ถ้าเพิ่นจะตานสลายก็ได้ ถ้าส่งไปบ้านนี่นะ แล้วเพิ่นมาตานในวัดเนี่ย ไป อ๋อ อันนี้ฮะ อันนี้ต้องให้เพิ่นปฏิบัติเนี่ย แต่ละวัดมันบ่ค่อยเหมือนกันเนาะ แม่นอะ อย่างมันบ่ค่อยเหมือนกัน แต่ว่าเฮาก็ไปหัน วันนั้นไปวัด ไปห้วยไสเนาะ อำเภอบ้านที่ เพิ่นตานบ้าน แต่เพิ่นก็ตานเหมือนเฮานะ เอาเน็ต เน็ต เน็ตว่าหั่น เป็นทำกรรม กรรมวาจา ถ้าทำกรรมบ่ได้นั่นนะ เฮาอย่าเทศน์บ้านโซกเลยนะ มันเป็นธรรมเมืองเฮาเนี่ย แล้วมันจะบ่งบอกเจ้าภาพเก่ากะ คนที่จ่ายชื่ออย่างนั้นนะ อันนั้นตุ๊ลุงก็ได้เคยเทศน์แล้วจ้ะ บ้านโซกอะ เอาไปทำหากินได้นั่นนะ อันนั้นคือถ้าเพิ่นนิมนต์เทศน์ เขาก็จะทำอย่างก็ได้ตุ๊ลุง เขาว่า มันได้ทำให้น้อย แล้วก็รู้เรื่องกรรมเรื่องอย่างเนี้ยกะ การใส่หนุ่มใส่เฒ่า การใส่รถยนต์รถเดินมีหั้นหมดโลก เขาว่า แต่เดี๋ยวก่อนนี้ไปทำกรรมเนอะ ไม่ใช่ทำกรรมวาจาเนอะ ญาติโยม อ๋อ คือต้อง ทำกรรม ทำกรรม สุนาตุเมภันเต อันนี้ทำกรรมวาจา อันทำกรรมวาจา กรรมวาจา ถ้ากรรมบ่ได้ ลุงว่าเปิดเขาเถอะ มันจะมีกรรมว่าธรรมตัวนี้ กรรมวาจา ไอ้นั่นเนาะ ธรรม อันนี้มันเป็นกรรมสวดยัด กรรมสวดเปกตุตุโมน่ะ แม่นถูกต้อง เป็นบาลีทั้งนั้นอ่ะ ถ้าโวยแล้วไป ถ้าหาฟังก็บ่ม่วน บ่ม่วน เอาเทศน์โวยแล้วไปนะ ถ้าบาลีมันก็ต้องเป็นว่าเว้นแต่ก็เป็นหยัง เอาเทศน์ได้ก็เทศน์ไปตามทำนองของเอาของมันนะลุงเนาะ ก็นะกะ ผมก่อนจะว่าเก่งนะ อันนี้ก่อน หลังจังหวะมันนะ จังหวะมันได้ มันแนว จังหวะมัน จังหวะไป จังหวะมัน เอาว่าเก่งบ่เก่ง แต่ว่าถ้าเทศน์ได้ก็คือจบ ครับ เทศน์ได้ก็คือจบ ก็คนเพิ่นใครฟัง อ้าว ขอบคุณหลวงปอนักๆ เน้อ ลมคุณลูกเจ้า สาธุ สาธุ หลวงพ่อมานิด หอมบุญเน้อ ป่าไม้แดงเนาะ ดอยสะเก็ด ก็มาแนะนำ แต่ตุ๊ลุงก็บ่ค่อยฮู้ไป 089 955 6506 เอาโทรเข้ามา แม่ยินเขา แม่ไหนสายไก่ แม่ยินเขา บ้านหุงหลงเขา แม่อมรศรีเขามา โทรเข้ามา เจริญปอน ไหว้สาเจ้า อันนี้ท่าดอยคางบ่ หนองล่อง หนองล่อง แม่ศรีพันธุ์ แม่ศรีทร แม่ศรีทรบุตรชีบง ว่าเปิ้นตานนี่เนาะ เดี๋ยวเวียงหนองล่องเนาะ วัดบ้านเวียงหนองล่องเนาะ อ๋อ บ้านเวียงเปิ้นถึงสระ ใช่เหรอ ใช่เหรอเจ้า อ๋อ บ้านเวียงวันที่ 21 ฮะกะ แม่ศรีทร เปิ้นอัน จะตื่นแต่ว่า 2 โมง ฟังตุ๊ลุง น่ากะ ฟังเพลง ฟังอะไรหลายอย่าง แล้วให้กำลังใจนะเจ้า ขอบคุณหลายๆ แม่ศรีทร บุตรชีบง จากหนองล่องเนาะ เอา 089 955 6506 เจริญปอน กราบนมัสการเจ้า โยมอยู่ตังใด ข้าเจ้าอยู่บ้านห้วยไซ ตำบล ห้วยไซ พี่น้อง ตำบลห้วยยาบมาเนาะ เจ้า สุดเขตของเมืองลำพูน สุดแดนแห่งลำพูนเนาะ เจ้า เจ้า เจ้ารับศีลมาแล้ว เจ้าได้ยิน เจ้าได้จิตอกจิตใจ ตุ๊เจ้ายองเนี่ย เปิ้นอยู่วัดใดเจ้า อยู่วัดพระธาตุดอยน้อย เป็นคนลำพูนเนาะ อยู่บ้านห้วยอ้อ ตำบลน้ำดิบ อำเภอป่าซาง ตำบลน้ำดิบกะ ตำบลน้ำดิบเจ้า เจ้า ถ้ามีโอกาสเจ้าจะปาศรัทธาจะบุญศีลบุญทานเนี่ยไป โอ้ ยินดีต้อนรับ ยินดีต้อนรับ ก็วันนั้นพี่น้องตังงาน อันท่าดอยแจ ถ้าฝั่งมินนะ ถ้าอย่างเงี้ย เปิ้นมาลำรถตู้นะ แม่ขาวทั้งหมดน่ะ ปอจายสกุลเนี่ย ใจถึงขนาดอะ ขับรถขึ้นมาบุญไปแล้ว แจหอม ปั่นแจ ถ้าโดยแจ อันห้วยทรายนี่อำเภอบันทิอะ เจ้า อำเภอบันทิ ตำบลหัวยาบ อำเภอบันทิ จังหวัดลำพูน อ๋อ เขตของเมืองลำพูนเฮาเลยเจ้า ติดกับสันกำแพงเนาะ แม่นละ เจ้า ต่อจากนั้นไปก็เขตอ้อนไต่เลยเจ้า น่า เคยไปกับตำบลที่ไปติดอัน ติดต่อกับตึงอันวัดครูบาหล่าเนาะ แม่นน่ะ สันกำแพง หลวงปู่หล่า มันอยู่อำเภอสันกำแพงอะเจ้า สันกำแพงเนาะ อยู่อำเภออ้อนไต่อะเจ้า โอ้ ไม่ได้ไปตอนนั้นมึนแล้วนะ เจ้า อยู่วัดอันน่ะ ครูบาอินตาเจ้า โอ้ ครูบาอินตาเนาะ เจ้า ครูบาอินตา แล้วก็วัดศรีชัยชุมเมืองเนี่ย แต่เจ้าเป็นคณะเจ้าหน้าวัดศรีชัยชุม เดี๋ยววิจัยแล้วเจ้า ก็เจ้าไปวัดดอยน้อย วัดใหม่อะ วัดของ วัดดอยน้อยเหมือนกันนะ วัดของห้วยทรายอะ กำลังสร้างใหม่เจ้า ดีละ ดีละ ห้วยทราย ห้วยทราย ถ้ามีโอกาสนะ กราบพระเดชพระคุณมา นะ เปิ้นไปนมัสการนะ เขาเจ้า โอ้ ยินดีอะ วันนั้นก่อน พี่น้องตังอันเหอแจ่เนาะ เปิ้นโทรมาน่ะ อันตัง เจ้า พี่อ้ายนิกร นิกรนี่เปิ้นปิ้นอันไวยาวัจกรพรหมโยอีกอะ เปิ้นนิมนต์อาจารย์เปิ้นไปเตสน์เนาะ เจ้า ขอบคุณนะแม่เด้อ ห้วยทราย มีโอกาสมีบุญกินบุญทาน เขาเจ้าจะไปอันนิมนต์ เขาเจ้าจะติดต่อที่เบอร์โทรนี่เนาะเจ้า ได้กะ แต่ตุ๊ลุงนี่ไปมันลุกอะ บุญทานเนาะ ใจตึงเบิ้นๆ แบบนี้ ขอบคุณเจ้านะเจ้า ขอบคุณนะแม่เด้อ เจ้า บุญฮักษาเด้อ สาธุ สาธุ 0899556506 เหลือแต่ 6 นาทีโยม ถึง 20 ก็หลังสายที่ 14 เจริญปอน ภาษาลุง มาแล้ว พี่น้องตังเมืองกลางนะ ป้อบุญมี ครับ ฟังลุงอยู่เด้อ เมืองกลางอะ ฟังสายลุง ฟังอยู่ ขอบคุณหลายๆ เด้อ ป้อบุญมีเด้อ ครับ มาโวยไปโวย อันนี้นะ เหมือนแม่เพ็ญขาวเตี้ยอย่างเดียวอะ เปิ้นมาโวยไปโวย เจริญปอน สาธุลุง เอ้า แม่คำปัน แม่คำปัน เหล่าแสนปิง ฟังเจ้าแล้วเนาะ เจ้า ฟังเจ้า กินสลากแล้วกันแม่ โอ้ ตานต้นเงิน ตาน อ๋อ เรียบร้อยเนาะ อ๋อ ดีละ บ่ได้ตานแต่ อ๋อ ตุ๊ปีเอ พระครูใหม่เฮา จื่อเปิ้นงาม ขอบคุณแม่คำปันหลายๆ เด้อ เจ้า โอ้ ที่โทรมานะ บุญฮักษาเด้อ อนุโมทนา เจ้า แม่คำปัน เหล่าแสนปิง สายที่ 16 เจริญปอน สาเจ้า แม่อยู่ตังใดจ๊ะ จำไม่ได้ทำไม แม่โอน ปุถุรู ห่างเหินไปจัดหมื่นเนี่ย ดูๆ 4 วันกำลังโทรมาวันเนี่ย อ๋อ เด็กหญิงอ้วน วันนี้เหรอ กิติลังกา โทรไม่ได้ก็ปล่อยให้คนโทรเหตุ โอ้ แต่สายมันกึ่นเหมือนกันนะ สายไก่ สายไก่ นั่นกะ ฟังเปิ้นก่อนจ้ะ ฟังเปิ้นก็โมนนะเนาะ ที่คุณเปิ้นถ้าฟังนี่โมนนะ แต่ว่าเปิ้นโทรนะ เปิ้นก็มีหลายอยู่ ฟังทุกเจ้าอะ ดีกะ ฟังก็ตนก็องค์อะ นั่นน่ะ ตุ๊ลุงก็ ถามว่าพระเจ้า เดี๋ยวตุ๊ลุงก็ออกรายการแล้วก็จะไปอุ่นข้าวเย็นข้าวพอด วันนี้แกงหนุนนะ ใส่ผักหลาย แกงหมด แกงมันรูนแล้วว่ะ เปิ้นเอามาหื้อ ใส่เค็มมันเนี่ยเหมาะ ไปทางไหนเนาะวันนี้เนาะ วันนี้ตกงานนะ อยู่วัดเนี่ย เฝ้าวัดเนี่ยกะ เฝ้าวัด ว่าก็ไปเหล่ายาว เห็นไหม เจ้า มึนอยู่ไง ได้ออกงานน่ะ แต่มึนอยู่ แต่ว่าวัดโขงก็ตัดต้นเงิน นั่นน่ะ แม่นน่ะ วัดโขงก็แม่น วัดหลวงพ่อก็ต้นเงินว่าเนาะ ดอนจืนนำเนาะ เจ้า สิรินำเนาะ ดงป่าหวายเนาะ ว่าหลายกะ ว่าไปจะหลายกะ ว่าน่ะ เจ้า วัดหลวงดับ ไหว้สาเด้อ อ้าว ขอบคุณหลวงโอนเด้อ เจ้า หลวงโอน หลวงโอน 916 เจริญปอน เจ้า ไหว้สาเจ้า ฟังอยู่นะเจ้า เฮ้ย โยมอยู่ตังใด นี่นะคะเจ้า เมืองลี้อะ แม่ลี้อะ อ๋อ แม่ลี้ห้วยโทก แม่ลี้ห้วยโทก เจ้า อาจารย์อยู่เจ้า ฟังเจ้าแล้วเนาะ แม่ลี้ เจ้า เจ้า ลูกนี่เจ้า โอ้ ยินดีขอบคุณเด้อ เจ้า กำลัง ลังใจนะ สาธุ บุญฮักษา เจ้า เจ้า 0899556506 เจริญปอน ไหว้สาเจ้า อันนี้ก่อน แม่บุญปันน่ะ เจ้า แม่บุญปัน สบเตี้ย วันนี้บ่กินสลากอะ กินตะวันแล้วเจ้า ว่ากันเนาะ สบเตี้ย เจ้า คุณจันหลายเนาะ ไปกะ ตุปิโสนก็มากะ จักรวโรภิกขุเนาะ เปิ้นอยู่วัดดอยน้อย เปิ้นจะมาเหมือนกันเจ้า มันหลายเนาะ โอ้ มันหลายเนาะ ตุ๊เจ้าหลาย โอ้ กาหมู่บ้านเปิ้นมีเป็นพันหลังคาแบบน้องเงือกเองอะ ดงหลงน่ะ บ้านปอหลง บ้านปอหลงสมบัติเขาน่ะก็คนหลงคนหลาย บ้านเวงหนองหล่องกะเนี่ย โอ้ บ้านเปิ้นหนักเนาะ วังผางหมดเนี่ย โอ้ บ้านเปิ้นหลาย วังสะแกง บ้านเปิ้นหนัก ให้บุญปันฟังเจ้าแล้วเนาะ ขอบคุณแม่บุญปันเนอะ สบเตี้ย เจ้า พี่น้องสบเตี้ย สายที่ 19 เข้ามาเลย แถม 2 นาที ได้อยู่เนาะ สองสาย เจริญปอน ฮัลโหล ฟังอยู่ ฟังอยู่ ติดแล้ว ฮัลโหล ฮะ โอ้ ปอเสี่ยวอะ โอ้ ยินดีเนอะ ยินดี ใจดี ใจดี ปอเสี่ยวไซ เหล็กกันทา ดงนิมิตร น้ำดิบน้อย โอ้ ขอบคุณหลายๆ ฟังเจ้าแล้วเนาะ นี่ปอเสี่ยวไซเนอะ ขอบคุณหลายๆ เนอะ โอ้ ให้กำลังใจปอเสี่ยวโตย บุญฮักษาเนอะ ดงนิมิตรเปิ้นก็ต้านว่าแล้ว ตุปีเศษเขานะ ตุปีเอ็มเขาเนี่ย ปอหลงสราวุธ หานขว้างนะ อบต. เขา พี่น้องตังดงนิมิตร ปอเล็งซ้ายเขานะ ป้าสำราญเนาะ ป้าสำราญ ป้าศรีเขานะ แม่สวยไล่เขา เจริญปอน สายสุดท้าย กราบไหว้สาเจ้า โอ้ โยมอยู่ตังใดเนี่ยแม่ อยู่หัวฝายแม่วางเจ้า โอ้ ก็หัวฝายแม่วางเนี่ย ผมจะโทรมาสักเตื้อกะ ฟัง ก็ฟังไปตลอดแล้วแม่อัน โยมแม่อันประจำมันเบอร์โทรของอัน อ๋อ ตุ๊ลุงอะเจ้า แล้วก็ไล่จด แล้วมันจดบ่ถูกบ่เถื่ออย่างนี้ ก็จดไว้กะ ก็เนี่ยจดที่ฟ้า เมื่อเช้านี้จดได้ละเจ้า ดีกะ ฟังเป็นประจำตึงวันเนอะเจ้า ดีละ ดีละ ฟังตึงวันนะเจ้า โอ้ ขอบคุณหลายๆ เนอะแม่เนอะ หัวฝายแม่วางอะเนาะ เจ้า ที่เปิ้นฟังกัน ไหว้สาเจ้า เจริญปอน ขอบคุณหนักๆ เนอะ เอาละเนาะ ศรัทธาญาติโยม ตุ๊ลุงยุติการฮับสายก่อน ก็เดี๋ยวก็โทรมาแถมเนอะ โทรมารายการอื่นนะ ตุ๊ลุงก็ขอจบรายการวันนี้เฮ็ดเต้าอี้ก่อนเนาะ นำรายการจากลาศรัทธาไปก่อน ปุ๊ดหน้ามาปักกันใหม่จะเทศน์ธรรมนะ เทศน์ธรรมที่เปิ้นส่งมาเนี่ย ทวนสาย สายแรกก็โยมสมคิด แม่แต แม่แฝกเนอะ สันทราย เปิ้นมาปิดสายแรก สายที่สองก็แม่ปราณี สุทธิน่าน ต้นผึ้งหนองหล่อง สายที่สามก็ป้อบุญศรี ญาณะนะ ก็เปิ้นอยู่ห้องห้าโหลง แม่อายเนอะ ตัวแทนแม่อาย ตัวแทนอันนี่กะ ห้องห้าโหลง สายที่สี่ก็แม่จันทร์ฟอง แจ้ห่ม ลำปาง สายที่ห้าก็แม่บุญพิน โรงพยาบาลล้านนา เจ้าภาพกันติด สายที่หกก็โยมพิสมัยจากแม่ริมนะฮะ อันนี้ก็เปิ้นเป็นดีเจ สายที่เจ็ดก็แม่เพ็ญขาวเตี้ยจากต้าจ้าง สายที่แปดก็ป้ออาจารย์ปนันแดงเนอะ แม่แฝกสันทรายนะ วัดบ้านโป่งเนอะ อันนี้เปิ้นเป็นป้อจารย์เสียงดี สายที่เก้าแม่แดงตะล่อมนะ ดอกตะล่อมนะ สายที่ 10 ก็แม่น้อยกาดนัดเนอะ ดอนหลงจ้า พร้อมหยัง เพราะว่าเปิ้นชาร์จแบตอยู่ สายที่ 11 ก็หลวงพ่อมานิษฐาวโร สำนักสงฆ์หอมบุญป่าไม้แดงนะ ดอยสะเก็ดเนอะ เปิ้นก็มาขยายความที่ตุ๊ลุงว่าไป สายที่ 12 ก็มีแม่ศรีธร บุตรชีบงจากหนองล่อง แล้วก็สายที่ 13 ก็ห้วยไซ ห้วยยาบเนอะ บ้านที่นะ วัดของครูบาอินตาเนาะ โยมก็กำลังโทรมาฟังถึงวัน 14 เบอร์ 14 สายที่ 14 ก็ป้อบุญมีเมืองกลางเนอะ อันนี้แฟนคลับประจำ สายที่ 15 แม่คำปันเหล่าแสนปิง สายที่ 16 ก็แม่อวนกิติลังกาสันขวาง สายที่ 17 ก็แม่ลิห้วยโทก สายที่ 18 ก็แม่บุญปันสบเตี้ย สายที่ 19 ป้อเสี่ยวชัยเนอะ เหล็กกันทา พี่น้องดงนิมิตรน้ำดิบน้อย สายที่ 20 สุดท้าย หัวฝายแม่วางนะ 20 สายด้วยกันนะ โอ้ ขอบคุณเนี่ย กู้เสียงกู้สาย ถ้าว่าบ่ได้โทรก็ เตื้อหน้าก็โทรมาแถม มาตึงโทรได้ ถ้าโทรบ่ได้ก็โทรหลังไมค์ก็ได้นะ บุญกำจูฮักษาเนอะ ตุ๊ลุงนำรายการจากลาศรัทธาไปก่อน ปุ๊ดหน้าปักกันใหม่ โชคดีมีชัยเหมือนกันจุคนจุตัน อายุ วัณโณ สุขัง พลัง